بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 51 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މި އެޕިސޯޑާ ހަމަޔަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ވާނީ ވަރަށް ގިނަ ތަފާތު އެކި ސުވާލުތަކަށް ޖަވާބު އެރުވިފަ. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝައިޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައިޚް، މިރޭގެ ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެން ލިބިފަ މިވަނީ، ކައުންޓަރ ޓެރަރިޒަމްއާ އެއްބައިވެގެން މުސްލިމުންނާ ދެކޮޅަށް އެހީ ވެވޭނެ ތޯއޭ؟ އެއީ ކައުންޓަރ ޓެރަރިޒަމް ހިންގަނީ ސީދާ އެމެރިކާގެ ކާފަރުންނާ ގުޅިގެން ކަމަށް ވާތީއޭ. މީ މުސްލިމުންނާ ދެކޮޅަށް ކާފަރުންނާ އެއްބައިވުން ކަމުގަ ވާނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޓެރަރިޒަމަކީ އެއީ އިސްލާމް ދީނުގައި ވެސް ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފަ، ޙަރާމް ކުރައްވާފަވާ ކަމެއް. އަދި އެކަމުގެ ޖަޒާ ވަރަށް ވަރުގަދަޔަށް ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާފަވާ ކަމެއް ހަގީގަތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، إنما جزاء الذين يحاربون الله ورسوله ويسعون في الأرض فسادا أن يقتلوا أو يصلبوا. ބިންމަތީގަ މި ފަސާދަ ކުރާ މީހުންނާ ބެހޭ ގޮތުން، ﷲ އާއި އެކަލާނގެ ރަސޫލާއާ ހަނގުރާމަކޮށް، ބިންމަތީގަ މި ފަސާދަ ކުރާ މީހުންގެ ޖަޒާއަކީ އެއީ أن يقتلوا، އެމީހުން ގަތުލު ކުރުމޭ، ކުދި ކުދިކޮށް ކޮށާ ގަތުލު ކުރުމޭ. أو يصلبوا، ނުވަތަ ޞަލީބަށް އަރާ އެމީހުން މަރާލުމޭ. ނުވަތަ އެބައިމީހުން އެހެން ރަށަކަށް އަރުވާލުމޭ. ނުވަތަ އެބައިމީހުން އަތްފައި ޚިލާފަށް ކެނޑުމޭ. މިގޮތަށް މިއޮތީ ކީރިތި ޤުރުއާނުގެ އެންމެ ވަރުގަދަ ޖަޒާ އައިސް މިއޮތީ ޓެރަރިޒަމާ ޚިލާފަށް، ޓެރަރިސްޓުންނާ ޚިލާފަށް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ އަސްލު ހަގީގަތުގަ އެފަދަ ބިންމަތީގަ ފަސާދަ އުފައްދާ މީހުން ހޯދާ، އެބައިމީހުންނަށް ހައްގު ޖަޒާ ދިނުން އޮތް ކަމެއް އެ އިސްލާމް ދީނުގަ. އަދި އެއްވެސް ދީނެއްގަ ނެތް އިސްލާމް ދީނުގަ އަންގަވާފަވާ މިންވަރަށް އެކަމުގެ އަދަބު ކަނޑައަޅާފަވާ އެއްވެސް ދީނެއް ނެތް. އެކަން އިސްލާމް ދީން މަނާކުރާ މިންވަރަށް މަނާކޮށްފަ އޮތް ދީނެއްވެސް ނެތް. އެންމެ ބޮޑަށް ޓެރަރިޒަމް މަނާ ކުރައްވާފަ ވެސް އޮތީ އިސްލާމް ދީނުގަ. އެކަމުގެ ޖަޒާވެސް، އެންމެ ހަރުކަށި ޖަޒާވެސް ކަނޑައަޅުއްވާފަ އޮތީ އިސްލާމް ދީނުގަ. އެފަދަ މީހުން އޮތީ ކުދި ކުދިކޮށް ކޮށާ ގަތުލު ކުރާ އަދަބު ތަކެއް ކަނޑައަޅުއްވާފަ އެހެރީ. ނުވަތަ އެބައިމީހުން ޞަލީބަށް ނަގާ މަރާލާށޭ. ނުވަތަ އެބައިމީހުން އަތްފައި ވަކިން ޚިލާފަށް ކަނޑާށޭ. ނުވަތަ އެބައިމީހުން ރަށުން ބޭރު ކުރާށޭ. މީހުން ގައުމުން ބޭރު ކޮށްލާށޭ އެބައިމީހުން. މިފަދަ އަދަބުތަކެއް މިހިރީ ކަނޑައަޅާފަ. އެހެންމަ އެބައިމީހުން ހޯދަން މުއައްސަސާއިން އޮތުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެފަދަ ކަންތައްތައް ކުރާ މީހުން ބިންމަތީގެ ފަސާދަ ތަފާތު ގޮތްގޮތަށް އެބަ ކުރެވޭ. ތަފާތު ގޮތްގޮތަށް އެބަ ކުރެވޭ. މިސާލަކަށް ޑްރަގު ކަންތައް ކުރުމާ، މާރާމާރީ ހިންގުމާ، މީހުން ގަތުލު ކުރުމާ، ތަންތަން ގޮއްވުމާ، ތަންތާ ހުޅުޖެހުމާ، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް މީގެ ތެރޭގަ އެބަ އާދޭ. މިގޮތަށް ކަންތައްތައް ކުރާ މީހުން ހަމަ ހޯދަން މުއައްސަސާއިން އޮތުން އެއީ މައްސަލައެއް ނޫން. އެއީކީ ހަމަ ދީނީ ގޮތުން އެދެވިގެންވާ ކަމެއް އެއީ. ދެން އަޅުގަނޑުމެން ބަލަންވީ ކާފަރުންނާ ގުޅިގެން އެމީހުން އެ ކަނޑައަޅާ ޓެރަރިސްޓުން ހަގީގަތުގަ އެމީހުން ޓެރަރިސްޓުންނޭ ކިޔާފަ މި ކަނޑައަޅަނީ އެހެން ބަޔެކޭ. އަސްލު ޓެރަރިސްޓުންނެއް ނޫން އެމީހުން ހޯދަނީކީ. ބިންމަތީގަ ފަސާދަ ކުރާ މީހުންނެއް އެމީހުން އަޅައެއްވެސް ނުލާ އެމީހުންނަކާއެއް. އެމީހުން މި މުސްލިމުންގެ ތެރޭގަ ޖިހާދޭ ކިޔާފަ މި ވާހަކަ ދައްކާ މީހުންނާ ޚިލާފަށް އެމީހުން މި ފިޔަވަޅުތައް މި އަޅަނީ. ޖިހާދު ކުރާ މީހުން އެއީ ޓެރަރިސްޓުންގެ ގޮތުގަ އެމީހުން މި އޮންނަނީ ކަނޑައަޅާފަ. އިސްލާމީ ގައުމުތަކުގަ ކާފަރުންނާ ޚިލާފަށް ނުވަތަ އެމީހުންގެ އަނިޔާ، އެމީހުންނަށް ލިބެމުންދާ އަނިޔާތަކާ ޚިލާފަށް ޖިހާދު ކުރާ މީހުން އެއީ އެމީހުން ދެކޭ ގޮތުގަ ޓެރަރިސްޓުން އެއީ. އަދި މީގެ އެންމެ ބޮޑު ކަމަކީ މި އެމެރިކާ އެމީހުންނާ ޚިލާފަށް ނުވަތަ އެމީހުން ސަޕޯޓު ކުރާ، އެމީހުން ބާރުދީ، އެމީހުން އެހީތެރިވެދޭ ޖަމާއަތްތަކާ ޚިލާފަށް ކަމެއް ކޮށްފިއްޔާ އެއީ ޓެރަރިސްޓުން. ދެން އެމީހުން އެ ޓެރަރިސްޓުންގެ ލިސްޓުން އެމީހުން ކަނޑައަޅާ ބަޔަކު އެއީ ޓެރަރިސްޓުންނެއް ނޫން އެއީކީ. މިހާރު ކުރިން ޓެރަރިސްޓުންގެ ގޮތުގަ ކަނޑައަޅާފަ ތިބޭ މީހުން، އެމީހުން އެމީހުންނާ ގުޅުން ބަދަހި ވެއްޖިއްޔާ، އެ ހިސާބުން އެމީހުން ޓެރަރިސްޓުންގެ ގޮތުން ފިލައި އެދިޔައީ. އެމީހުން މި ތިބެނީ ޓެރަރިސްޓުން ކަނޑައަޅަން ވެސް. އެމަ އެމީހުންނާ އެއްބައިވެ، އެމީހުންގެ ކަނޑައަޅާ ޓެރަރިޒަމް، އެއީ ޓެރަރިޒަމްގެ ގޮތުގަ ބަލާ ވާހަކަ އިސްލާމް ދީނުގަ ޝަރުޢު ކުރައްވާފަ މިވާ ކަންތައްތައް، ޖިހާދު ފަދަ ޢަމަލުތައް، މިފަދަ ކަންތައްތައް ޙައްޤު ގޮތުގަ ކުރެވޭތީ، އެ ކަންތައްތައް ހުއްޓުވަން މަސައްކަތް ކުރަން، އެގޮތަށް މުއައްސަސާތައް އޮތުން ނުވަތަ އެމީހުންނާ އެއްބައިވެގެން ކަންތައްތައް ކުރުން އެއީ މުސްލިމުންނާ ދެކޮޅަށް މަސައްކަތް ކުރުން ކަމުގަ ބެލެވޭނެ. ބެލެވޭނެ. އެމީހުން ކަނޑައަޅަނީ ހަގީގަތުގަ މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، މި ފަލަސްޠީނުގަ. ފަލަސްޠީނުގަ މިސާލަކަށް ހަމާސް ޖަމާޢަތު މީހުން، އެމީހުން އެ އިޒްރޭލާ ޚިލާފަށް އެމީހުން އެ ހަމަލާތައް އެ ދެމުން އެ ދަނީ އެމީހުންގެ ފެންވަރުން. އެކަމަކު އިޒްރޭލުން އެހެރަ ބޮޑެތި ހަތިޔާރުތައް ބޭނުންކޮށްގެން ފަލަސްޠީނުގެ އާންމު ރައްޔިތުންތައް، ކުޑަކުދިންތައް މަރަމުން ކޮންމެ ދުވަހަކު އެތައް ބައިވަރު ބަޔަކު މަރަމުން ދާއިރުގަ އެމީހުންގެ ކުރާ ޢަމަލުތައް އެއީ ޓެރަރިޒަމެއް ނޫނޭ. އަދި އެމެރިކާއަކުން ވެސް ކަނޑައެއް ނާޅާ އެމީހުންގެ ކުރާ ޢަމަލުތައް އެއީ ޓެރަރިޒަމް ކަމަކަށް. އަދި އެމެރިކާއިން ސީދާ ހަތިޔާރު ދީ ވާގިދޭ. އެމީހުންގެ ވާގިވެރި ވަނީ އެމީހުންނަށް. އެންމެ ބޮޑު ޓެރަރިޒަމް ކަމުގަ ހަގީގަތުގަ ބެލެވެނީ އެމީހުންގެ ކުރާ ޢަމަލުތައް. އެހެންވީމަ، އެމީހުން އެ އިޒްރޭލަށްވެސް ބާރު އެ ދެނީ، އެމީހުން އެމީހުންނަށް ހަތިޔާރުވެސް ދެނީ، އެމީހުން އެމީހުން ލައްވައި ހުރިހާ ކަމެއް ކުރުވަނީ، މީހުން މެރުމާ، އަންހެނުންތައް މުސްކުޅިންތައް މެރުމާ، ކުޑަކުދިންތައް މެރުމާ، އެ ހުރިހާ ކަމެއް ކުރުވަނީވެސް އެމީހުން އެ. ދެން ހަމާސް ޖަމާޢަތު މީހުން އެމީހުންގެ ކުދި ކުދި ހަމަލާތައް ދިނީމަ، އެމީހުން އެ ބަލަނީ އެއީ ޓެރަރިސްޓުން ކަމަށް. ސީރިއާގަ އެމީހުންގެ މިސާލަކަށް ބައެއް ޖަމާޢަތްތައް، ޖަބްހަތުއް ނުޞްރާ ފަދަ ޖަމާޢަތްތައް. މިހާރު ދެން އެމީހުން، އެމީހުންނާ ގުޅުނީމާ، އެމީހުން އެ ޓެރަރިސްޓުންނެއް ނޫން. އެކަމަކު އޭގެ ކުރިން ހަމަ އެންމެ ބޮޑެތި ޓެރަރިސްޓުން އެއީ. އެމެރިކާއިން ކަނޑައަޅާ ކޮންމެ އެއްޗެއް އަހަރެމެން ގަބޫލު ކުރާކަށް ނުޖެހެއެއްނު. އަހަރެމެން މުސްލިމުން މީ، އެމީހުންނަކީ ރެޔާ ދުވާލު މުސްލިމުންނާ ޚިލާފަށް ރޭވުންތައް ރާވާ، މުސްލިމުންތައް ދުނިޔެއިން ނައްތާލަން މަސައްކަތް ކުރަމުންދާ މީހުން އެއީ. ރެޔާ ދުވާލު އެމީހުންނާ އެއްބައިވެގެން އަޅުގަނޑުމެން ކަމެއް ކުރާކަށް ނުޖެހޭ. އެމީހުން ކަނޑައަޅާ ކަނޑައެޅުންތައް އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރާކަށް ނުޖެހޭ ހަގީގަތުގަ. އެމަ އެމީހުން އޭގެ ފިކުރާ އެއްގޮތަށް، އެގޮތަށް ޓެރަރިޒަމް ކަނޑައެޅުމާ، ޓެރަރިސްޓުން ކަނޑައެޅުމާ، ކަންތައްތައްކޮށް އެމީހުން އެ ބުނާ ގޮތަށް އެމީހުންގެ ގަވާއިދުތަކާ، އެމީހުންގެ އުސޫލުތަކާ އެއްގޮތަށް މަސައްކަތް ކުރީމާ، ހަމަ އެމީހުންނަށް އެހީތެރިވުން ކަމުގަ ވާނެ މުސްލިމުންނާ ދެކޮޅަށް. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުން މުސްލިމުންނާ ދެކޮޅަށް އެ ޢަމަލުތައް އެ ކުރަނީ. މުސްލިމުންނާ އިދިކޮޅަށް އެ ކަންތައްތައް ކުރަނީ. މުސްލިމުންނަށް އަނިޔާތައް އެ ދެނީ. މުސްލިމުން ބޮލުގަ ހުރިހާ ތުހުމަތެއް އެ އަޅުވަނީ. އެތާނގެ ޓްރޭޑް ސެންޓަރު ގޮއްވާލި މައްސަލައިގަ ވެސް އެންމެ އަޑީގަ ތިބި ޔަހޫދީން އެމީހުންނަށް ވެސް އެނގޭ އެކަން. ޔަހޫދީން ކުރި ކަމެއްކަން އެއީ. އެކަމަކު ތުހުމަތު އެޅުވީ މުސްލިމުންގެ ބޮލުގަ. މުސްލިމުންގެ ބޮލުގަ އެޅުވީ. މުސްލިމުން އެމީހުން ބޭނުންވަނީ ދުނިޔޭގަ މީސްތަކުންނަށް ދައްކަން އެއީ ޓެރަރިސްޓުން ކަމުގަ. އެކަމަކު ހަގީގަތުގަ އެތަންތަނުގަ އާންމުން ވެސް ގަބޫލެއް ނުކުރޭ އެކަމެއް. އެމީހުން ވެސް ރަނގަޅު އަދުލުވެރި ކަމަށް ލޯބި ކުރާ މީހުން، އެމީހުންގެ ތެރޭގަ އާންމުން ވެސް އެމީހުން ވެސް އެނގޭ އިސްލާމް ދީނަކީ އަދުލުވެރި ދީނެއްކަން، އަމާން އޮމާން ދީނެއްކަން، އިސްލާމް ދީނަކީ އަމާންކަމަށް ލޯބި ކުރާ ދީނެއްކަން ގަބޫލު ކުރޭ މީހުން. އެކަމަކު އެމީހުން ބޭނުންވަނީ އެގޮތަށް އެމީހުން ގަބޫލުކޮށް، އެ އިސްލާމް ދީނަށް އެމީހުން ވަދެދާނެތީވެ، އެމީހުންގެ ފިކުރު ހަލާކުކޮށްލަން. މުސްލިމުންނޭ އެ ޓެރަރިސްޓުންނަކީ. މުސްލިމުންނޭ ދުނިޔޭގަ ފަސާދަ އުފައްދަނީ. އެގޮތަށް ދައްކަން އެމީހުން ބޭނުންވަނީ ހަގީގަތުގަ. އެ މުސްލިމުންނަށް ސަޕޯޓް ކުރާ މީހުން ވެސް މަދެއް ނޫނޭ އެމީހުންގެ ތެރެއަކު. އާންމުންގެ ތެރެއަކު. އެކަމަކު އެމީހުން ބޭނުމެއް ނުވޭ އެކަމެއް. އެމީހުން ބޭނުންވަނީ އެމީހުންގެ މީޑިއާގެ ޒަރީއާއިން ވެސް އެ އިމޭޖު ނައްތާލަން އެމީހުން ބޭނުންވަނީ ހަގީގަތުގަ. އެހެންވީމާ، ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުން އެ ބުނާ ގޮތަށް، އެމީހުންނާ އެއްކޮޅަށް، އެމީހުންގެ ގަވާއިދުތަކާ އެއްގޮތަށް، އެމީހުންގެ އެހީތައް ހޯދައިގެން ކަމަށް އެގޮތަށް މަސައްކަތް ކުރުން އެއީ ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުން އެއީ އަސްލު ހަގީގަތުގަ އެ ފަސާދަ ކުރާ މީހުންނެއް ނުހޯދޭ އެމީހުންނެއް. މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބެލި ކަމުގަ ވިޔަސް ފަސާދަ ކުރާ މީހުންތައް ބައިވަރު އެބައޮތް. އެކަމަކު އެމީހުންނަކަށް މާބޮޑު ފިޔަވަޅެއް އެޅޭތަނެއް ނުވެސް ފެނޭ އަޅުގަނޑުމެންނަކަށް އެ ފަސާދަތައް ހުއްޓުވާކަށް. ދުނިޔެވީ ގޮތުން ފަސާދަތައް ކުރާ މީހުން މުސްލިމުންތައް އުޅެނީ ތަންތަން ގޮއްވާ، ތަންތާ ހުޅުޖަހާ ކަންތައް ކުރަން. އެކަމަކު އަޅުގަނޑުމެންގެ ހަޔާތުގަ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން މި ދެކުނީ ސިޔާސީ ގޮތުން ބަޔަކު ނިކުމެ ތަންތަން ހުޅުޖަހާ، ތަންތަން ގޮއްވާ، މީހުން މަރާ ކަންތައްތައް ކުރާތަން. ދީނީ ބަޔަކު ނިކުމެ އެކަން ކުރާތަނެއް އަޅުގަނޑުމެން ނުދެކެމު. އެކަމަކު އެމެރިކާއިން ކަނޑައަޅަނީ އެ މުސްލިމުންނޭ އެކަން ކުރަނީ. މި މުޖާހިދުންނޭ ކިޔައިގެން މިއުޅޭ މީހުންނޭ އެ ޓެރަރިސްޓުންނަކީ. އެ މީހުންނޭ މީހުން މަރާ ކަންތައް ކުރަނީ. އެކަމަކު އެމެރިކާއިން މީހުންނަށް އެ ދޭ އަދަބުތަކާ އެއްޗިހި މީހަކަށް ލޮލަށް ފެނިއްޖެ ލޮލުން ކަރުނަ އަންނާނެ. އެމީހުން އަލްޤާއިދާ މީހުންތައް ހިފާފަ ގެންގޮސް ކިއުބާއަށް އަޅާ، އެތާނގަ އެމީހުން އެމީހުންނަށް އެދިން އަނިޔާތަކޯ. ނިޔަފަތި އުފުރާ، ބޮލުން އިސްތަށިތައް އުފުރާ، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް އެމީހުންނަށް ކޮށް، ކުދި އަނިޔާތައް ކޮށް، އެފަހުން އެމީހުންގެ ސިކުނޑިވެސް ގޮވާ، މޮޔަވެ މީހުންތައް. އެ ނުވޭ ޓެރަރިޒަމްގެ އަމަލަކަށް، އެމީހުން ކުރީމަކާއެއް. އެހެންމާ އެ އަސްލު ހަގީގަތުގަ އެމީހުން ނަމޫނާއަކަށް ބަލައިގެން ނުވާނެ އަޅުގަނޑުމެން. އެމީހުން ކަނޑައަޅާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން ކަން ކުރަން ޖެހޭނީ. ދީނީ ގޮތުން ކަނޑައަޅާފައި އޮތް ގޮތުން އަޅުގަނޑުމެން ކަން ކުރަން ޖެހޭނީ. ދީނީ ގޮތުން ޓެރަރިޒަމް އެއީ ކޮންމެ ގޮތެއް ވެސް މަނާ ކަމެއް. އެއީ އެ ހަމަ ޓެރަރިޒަމްގެ އަމަލުތައް ކުރާ މީހުން ހޯދާ ހިފާ ހައްޔަރުކޮށް އެމީހުންނަށް އަދަބުތައް ދޭން އޮތީ އަންގަވާފަ. އެގޮތަށް ކުރަންވީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު އެމީހުންގެ ގަވާއިދުތަކުގެ ދަށުން އެމީހުން އެ ބުނާ އުސޫލުތަކުގެ ދަށަކުން ނޫން އެކަން ކުރާނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ ކޮއްކޮ ވީ ފަހުގެ ތާރީޚެއްގަ ނިޔާވެފައޭ. މައުލޫމާތު ލިބުނު ގޮތުގަ ކޮއްކޮ ނިޔާވީ ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމަށް މަސައްކަތް ފަށާފަ ވަނިކޮށޭ. ސުވާލަކީ، އަޅުގަނޑު ޤުރުއާން ހިތުދަސް ކޮށްފި ނަމަ، ކޮއްކޮއަށް މަންފާ ކުރާނެތޯއޭ؟ އާދެ، ޤުރުއާން ކިޔެވުމަކީ އެއީ އެ މީހަކަށް ފައިދާ ކުރާނެ ކަމެއް އެއީ. ދެން އެ ކުއްޖާ ޤުރުއާން ކިޔަވަމުން ދަނިކޮށް، ޙިފްޒު ކުރަމުން ދަނިކޮށް، އެ ކުއްޖާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ކަށްވަޅުގަ އެ ކުއްޖާއަށް މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އެ ކުއްޖާ ޤުރުއާން ދަސްކޮށްދޭނެ ކަމަށް ރިވާޔަތް އައިސްފަ އެބައޮތް. ކަށްވަޅުގަ އެ ކުއްޖާ އެކަން ކުރަމުން ދަނިކޮށް ކުއްޖާ ނިޔާވެއްޖިއްޔާ. ޤުރުއާން ޙިފްޒު ކުރަމުން ދަނިކޮށް އެ ކުއްޖާ ނިޔާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކުއްޖާއަށް ޤުރުއާން ދަސްކޮށްދެއްވާނެ ކަށްވަޅު ތެރޭގަ. މާނައަކީ ޤިޔާމަތްދުވަހުގަ ޙާފިޒުންގެ ތެރޭގަ އެ ކުއްޖާ މަޙްޝަރު ކުރެވިގެން ދާނީ. ހަމަ އެގޮތަށް ދީނުގެ ޢިލްމު ޙާޞިލު ކުރަމުންދާ ކުއްޖެއް، އެ ޢިލްމު ޙާޞިލު ކުރަމުން ދަނިކޮށް ނިޔާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކުއްޖާވެސް ހަމަ ޢިލްމުވެރިންގެ ޖަމާޢަތުގަ އެ ކުއްޖާވެސް މަޙްޝަރު ކުރެވިގެން ދާނީ. ޤިޔާމަތްދުވަހުގަ ޢިލްމުވެރިއެއް ގޮތުގަ އެ ކުއްޖާ ދާނީ. ދެން ދުނިޔޭގަ ތިބި މީހުން ނުޖެހޭ ކޮންމެ ކުއްޖަކަށް ޤުރުއާން ކިޔަވައިދޭކަށް. ޤުރުއާން އެހެން މީހަކު ކިޔަވައިގެން އެހެން މީހަކަށް ފައިދާއެއް ނުކުރާނެ. އެހެން މަރުވެފަ އޮތް މީހަކަށް ކޮށްދިނުން ސާބިތު ކަންތައްތައް ކޮށްދިނީމަ އެ ކުއްޖާ، އެ މަރުވެފައިވާ މީހާއަށް ސާބިތުވާނެ. މި ބުނީ ފައިދާއެއް ވާނެ، މަންފާއެއް ކުރާނެ. އެއީ މިސާލަކަށް އެންމެ ބޮޑު ކަމަކަށް ކޮށްދެވެން އޮންނަނީ ހެޔޮ ދުޢާ. ހެޔޮ ދުޢާއިން ފައިދާ ކުރާނެ ކަމެއް އޮތީ ޙަދީޘްގަ އައިއްސަ، މަރުވެފައިވާ މީހާއަށް އޭނާ ކޮށްދެވޭ ހެޔޮ ދުޢާއިން އޭނާ ފައިދާ ކުރާނެ. ހަމަ އެފަދައިން އޭނާއަށްޓަކާ ޞަދަޤާތް ކުރެވިދާނެ އޭނާގެ ނަމުގަ. އޭނާއަށްޓަކާ ޙައްޖެއް ކުރެވިދާނެ، ޙައްޖު އަމިއްލަ ވެފަ ހުރި މީހަކު. ޢުމްރާއެއް ކުރެވިދާނެ، ޢުމްރާއެއް އަމިއްލަ ވެފަ ހުރި މީހަކު. އޭނާއަށް އެ ކަންތައް ކޮށްދެވޭނެ މަރުވެފައިވާ މީހާގެ ފަރާތުން. އެކަމަކު މަރުވެފައިވާ މީހާގެ ފަރާތުން ނަމާދެއް ނުކޮށްދެވޭނެ. ދެން މަރުވެފައިވާ މީހާގެ ފަރުޟު ރޯދަތަކެއް ނުހިފަ އޮތްކަމުގަ ވާނަމަ، އޭނާގެ ގާތްތިމާގެ މީހުންނަށް އެ ރޯދަތައް ހިފައިދެވޭނެ. އެކަމަކު ސުންނަތް ރޯދައެއްވެސް ނުހިފައިދެވޭނެ. ސުންނަތް ރޯދައެއްވެސް ނުހިފައިދެވޭނެ. އަދި އެ ކުއްޖާގެ ފަރާތަކުން، މަރުވެފައިވާ މީހެއްގެ ފަރާތަކުން ނަމާދެއް ނުކޮށްދެވޭނެ. އޭނާގެ ފަރާތަކުން ޤުރުއާނެއް ކިޔަވައެއް ނުދެވޭނެ. އެއަކުން ފައިދާއެއް ނުކުރާނެ. އެއީ ސާބިތު ކަންކަމެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ވަޒީފާ އަދާ ކުރަނީ ފެލިވަރުގައި، އަނބިދަރިން ދިރިއުޅެނީ މާލޭގައި. މާލެއަށް ދެވެނީ ޗުއްޓީގަ ވަރަށް މަދުންނޭ. ބައެއްފަހަރު އުފަން ރަށުގަވެސް މަޑުކުރަމޭ. މިތިން ތަނުން ކޮން ރަށަކުތޯ ނަމާދު ޤަޞްރު ޖަމްޢު ކުރުން ހުއްދަވާނީ؟ ދެރަށެއްގަވެސް ޤަޞްރު ޖަމްޢު ކުރެވިދާނެތޯ؟ އާދެ، މިހާރު ދެން ތީގަ އަޅުގަނޑުމެން ލިބިފައި ހުއްދައެއް. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނީ، ދަތުރުވެރިޔާއަށް ލިބިފައި ހުއްދައެއް އެއީ އޭގައި ހިފަން ލާޒިމް ކުރައްވާފައި ކަމެއް ނޫން އެއީކީ. ދެން ދަތުރުވެރިޔާ ޢިލްމުވެރިން ވިދާޅުވަނީ، ދަތުރުވެރިޔާ އެ ދަތުރުގެ ތަކުލީފްތައް އޭނާ ކިބާގަ ހުރެއްޖިޔާ އެ ހުއްދައިގަ ހިފާނީ އޭނާ. އެހެން ނޫނިއްޔާ އޭނާ ހަމަ ރަނގަޅުވާނެ ހަމަ ޖަމާޢަތުގަ ނަމާދު ކުރުމޭ ފުރިހަމަކޮށް. އާދެ، އެގޮތަށް އަޅުގަނޑުމެން ކުރާނީ. ދެން އޭގަ އަޅުގަނޑުމެން ރައްކާތެރި ގޮތަށް ބަލާނީ. މިސާލަކަށް ފެލިވަރުގަ ވަޒީފާ މި އަދާކުރަނީ. ދެން ރަށަށް އެބަ އާދެވޭ ކޮންމެ ދުވަހަކު. ދެން އަނބިދަރިން މިއުޅެނީ މާލޭގަ. މާލެ މިދެވެނީ ތަންކޮޅެއް މަދުން. މިހާރު އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭނާ ރަށުގަވެސް ކުރާނީ ހަމަ ފުރިހަމަޔަށް. އޭނާ ވަޒީފާ އަދާކުރާ ތަނުގަވެސް އޭނާ ކުރާނީ ފުރިހަމަޔަށް، މާލޭގަވެސް އޭނާ ކުރާނީ ފުރިހަމަޔަށް. އޭނާ ލިބިފައި ހުއްދައެއް އެއީ. ދެން އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަށް އަދި އޭނާ މިސާލަކަށް ﷲގެ ޙަޟްރަތުގަ އޭނާ މާލޭގަ އޭނާ ދަތުރުވެރިކަމުގަ ވީ މިސާލަކަށް. ދަތުރުވެރި ގޮތުގަ ވެއްޖިއްޔާ ހަތަރު ރަކުޢަތް ނަމާދުގެ ދެ ރަކުޢަތް އޭނާ ވާޖިބުވާނީ. އަނެއް ދެ ރަކުޢަތުން އޭނާ ސުންނަތް ދެ ރަކުޢަތުގެ ސަވާބު ލިބިގެން ދާނެ. އެމަ ސަވާބު ގިނައިން ލިބޭ ގޮތްތާ ބަލާނީ. އޭނާ މުސާރަވެސް ބޮޑަށް ލިބޭ ވަޒީފާތައް މި ބަލަނީ. ބަލާއިރުގަ ސަވާބު ގިނައިން ލިބޭ ކޮޅު ކީއްވެ ނުބަލަންވީ؟ އެހެންވީމާ، ދަތުރުވެރި ގޮތުގަ މިސާލަކަށް ﷲ ބެއްލެވި އޭނާ މާލޭގަ. އޭނަ މާލެ ގޮސް ވެސް އޭނަ މި ކުރަނީ ހަތަރަކުން އަނބިދަރިން އެތާ ތިބީމަ. އެމަ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ދެ ރަކުޢަތުގެ އިތުރުން ސުންނަތް ދެ ރަކުޢަތުގެ ސަވާބުވެސް ދެއްވަވާނެ. އެހެން މައްސަލައެއް ނެތެއްނު. ގެއްލުމެއް ނެތްތާ. މީގެ ކޮންމެހެން ލާޒިމެއް ނޫން އެ ދަތުރުވެރި ގޮތުގަ ވީތީވެ ތިމަންނަ ގަސްރު ޖަމާޢަތް ކުރަން ޖެހޭނީ ކިޔޭ. ގަސްރު ޖަމާޢަތް ކުރާކަށް ކޮންމެހެން ނުޖެހޭ އޭނާއެއް. ލާޒިމެއް ނޫން އޭނާ ދަތުރުވެރި ގޮތުގަ ވާނަމަ އޭނާ ލިބިފައި ހުއްދައެއް އެއީ އެ ދަތުރުގެ ތަކުލީފްތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ. އެހެންވީމާ އޭގަ އޭނާ ތިން ތަނަށް ބެހިފަ ތިހިރީ އޭނާ. އެމަ ތިން ތަނުގަ ވެސް އޭނާ ރަނގަޅުވާނީ އޭނާ ފުރިހަމަކޮށް ކުރީމަ. މިސާލަކަށް ތީގެ ދަލީލު މި މަދީނާ ހިޖުރަ ކުރެއްވި ބޭކަލުން. ހިޖުރަ ކުރެއްވި ބޭކަލުންގެ ތެރޭގަ ބައެއް ބޭކަލުން މައްކާއަށް ދެވުނީމަ އެ ބޭކަލުން ފުރިހަމަ ކުރައްވާ ނަމާދު މައްކާގަ ވެސް. ވިދާޅުވަނީ ތިމަންނަމެންގެ އުފަން ރަށޭ މީ. އުސްމާނުގެފާނު. އެކަލޭގެފާނު މުޅިން ވެސް މައްކާއަށް ކުރައްވަނީ ފުރިހަމަ ނަމާދު. ގަސްރެއް ނުކުރައްވާ. އެކަލޭގެފާނު ސުވާލު ކުރަން ވިދާޅުވީ ތިމަންނަގެ އުފަން ރަށޭ މީ. އެކަމަކު އެކަލޭގެފާނަކީ ވެސް މަދީނާ ހިޖުރަ ކުރައްވައިގެން މަދީނާގެ ދިރިއުޅުއްވި ބޭކަލެއް. އުފަން ރަށޭ އެއީ. އެކަމަ އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވި ގޮތް. އެހެންމަ އޭގެ ލާޒިމެއް ނޫން ކޮންމެހެން ދަތުރުވެރިޔަކަށް ވީތީވެ އޭނާ އެގޮތަށް ގަސްރު ކުރާކަށް އޭނާއަށް އެ އިޚްތިޔާރު އެބައޮތް. އިޚްތިޔާރު އެބައޮތް. އެހެންމަ އެގޮތަށް ޝުބުހަ އުފެދޭ ކަމެއް ކަމުގަ ވެއްޖިއްޔާ އޭނާ ފުރިހަމަކޮށް ކޮށްލާ އެހެންމަ އޭގެ ގެއްލުމެއް ނީންނާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. ވިއްޔާ ވާނީ ފައިދާއެއް. އެހެންމަ އޭނާ އެގޮތަށް ޝައްކު ނޫފެދޭ ގޮތް އޭނާ އިޚްތިޔާރު ކުރޭ، އެއީ ފުރިހަމަކޮށް ކުރުން. އެހެންމަ އޭނާ ވަޒީފާ އަދާ ކުރާ ރަށުގަސް ފުރިހަމަކޮށް ކުރާނީ، ނައިފަރުގަވެސް އޭނާ ކުރާނީ ފުރިހަމަ، މާލޭގަވެސް އޭނާ ކުރާނީ ފުރިހަމަ. އެއީ އެންމެ ރައްކާތެރި ގޮތް ތިކަމުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ މި ކުރީގަ އަޅުގަނޑުމެންނަށް މި ބާވަތުގެ ސުވާލެއް ލިބިފަވޭ. މި ޢުމްރާގެ ޠަވާފް ކުރަމުން ދާއިރުގަ ފަރުޟު ނަމާދަށް ބަންގި ގޮވުމުން ޠަވާފުގެ ބުރު ހުއްޓާލުމަށްފަހު، ދެން ފަށަން ޖެހޭނީ އަލުން ފަށަން ޖެހޭނީތޯ ނޫނީ އެ ހުއްޓާލި ހިސާބުންތޯ ފަށަން ޖެހޭނީ؟ އާދެ، އެ ހުއްޓާލި ހިސާބުން އޭނަ ފަށާނީ، އެ ހިސާބު އޭނަ ފާހަގަކޮށްފަ ބައިންދާ. ދެން އާންމު ގޮތެއްގަ ގެފުޅުގެ އެތަން ފާހަގަކުރާކަށް ނުވެއްޖެ، ސަފުތައް ހަދާލާނީ މީހަކު ހުރި ތަނުން ވަގުތުން. އެ ގެފުޅު ވަށައިގެން ވަށްކޮށް ސަފުތައް ހަދާލާނީ. އޭނާ ގިނަ މީހުން އިތުރު ތަނަކަށް ނުވެސް ދާނެ، ހުރި ތާނގަ ބައެއް މީހުން މަޑުކުރާނެ. ދެން ބައެއް މީހުން ޖެހިދާނެ ފަހަރެއްގަ އެ ހުރި ތަން ފިޔަވާ އެހެން ތަނަކަށް ދާން. މިހާރު ޠަވާފު ފަށަން ޖެހޭނެ ޙަޖަރުލް އަސްވަދާ ދިމާއިން. ޙަޖަރުލް އަސްވަދާ ދިމާއިން ފަށާނީ. އޭނާ ދެން މިސާލަކަށް އޭނާ ޖާގަ އެތަނުން ނުލިބިގެން އޭނާ ތަންކޮޅެއް ދުރަށް ދާން ޖެހުނީ. ތަންކޮޅެއް ދުރަށް ދާން ޖެހިއްޖެ ކޮންމެ ގޮތެއް ވެސް އޭނާ ހުއްޓި ހިސާބު އޭނާ ހަނދާން ނެތުން ވަރަށް ގާތް. އެ ޠަވާފު ހުއްޓުނު ހިސާބު ހަނދާން ނެތުން އެކަށީގެންވޭ. އެހެންމަ އެ ބުރު އަލުން ފެށުން ރައްކާތެރި. ހަމަ ޙަޖަރުލް އަސްވަދާ ދިމާއިން އެ ބުރު ފެށީމަ ރަނގަޅުވާނެ. އޭރު މައްސަލައެއް ނޫން އެއީކީއެއް އެ ހާލަތުގަ. އެކަމަކު އޭނާ މިސާލަކަށް އެ ޠަވާފު ކުރަމުން ދަނިކޮށް ފަރުޟު ނަމާދު ކުރަން ޖެހުނީ ހަމަ އެ ހުރި ތާނގަ އޭނާ ހުރެވިއްޖެ. އޭނާ ފާހަގަ ވެސް ކުރެވިއްޖެ އޭނާ އެ ނިމުނު ހިސާބު. ދެން ހަމަ ނަމާދު ނިންމާލާފަ އެ ހިސާބުން ކޮންޓިނިއު ކުރީމަ ހަމަ ފުދޭނެ، މައްސަލައެއް ނެތް އެއީ. ދެގޮތް ވެސް މައްސަލައެއް ނެތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ތައުބާ ނަމާދަކީ ކޮބާތޯއޭ؟ އާދެ، ތައުބާ ނަމާދެކޭ ކިޔާ ނަމާދެއް ނޯވޭ. ތައުބާއަށް ވަކި ޚާއްޞަ ނަމާދެއް ނޯވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ މީހަކަށް ފާފައެއް ކުރެވުނީމަ އޭނަ ވުޟޫ ކޮށްލައިގެން ދެ ރަކުޢަތް ނަމާދެއްކޮށް ﷲ އަށް އެ ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވީމަ ﷲ އެ ފާފަ އޭނާ ފުއްސަވާ ދެއްވާނެތޭ. އެމަ އޭގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ފާފައެއް ކުރެވުނީމާ ހެޔޮކަމެއް އެކަމަށް އިސްކުރުން އެއީ އެދެވިގެންވާ ކަމެކޭ. ނަމާދެއް ވިޔަސް ޞަދަޤާތެއް ވިޔަސް އަދި އެނޫން ހެޔޮކަމެއް ކަމުގަ ވިޔަސް. އެ ހެޔޮކަންތައްތަކަކީ އެއީ ފާފަތައް ފުހެވިގެން ދާ ކަމެއް އެއީ. އެ ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަނީ، "إن الحسنات يذهبن السيئات." ހަމަކަށަވަރުން ހެޔޮކަންތައްތަކަކީ އެއީ ނުބައި ކަންތައްތައް ކުށްތައް ފާފަތައް ފުހެދޭ ކަމެކޭ އެއީ. އެހެންމާ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ފާފައެއް ކުރެވުނީމާ އެ ފާފަ ފުއްސަވާ ދެއްވުމަށް ﷲ ގެ ޙަޟްރަތަށް ދެންނެވުމުގެ ކުރިއަށް ހެޔޮކަމެއް އިސްކުރާށޭ. އެއީ ފާލެކޭ ވަރަށް ރަނގަޅު. އެއީ އެ ފާފަތައް ﷲ ފުއްސަވާ ދެއްވާނެ ކަމުގެ. އެ ފާފަ ފުއްސަވާ ދެއްވާނެ ކަމުގެ ފާލެކޭ ވަރަށް ރަނގަޅު. އެހެންމާ އެ ހެޔޮކަމެއްގެ ގޮތުގަ އެ ދެ ރަކުޢަތް ނަމާދެއް ވެސް މި ކުރަނީ. ތައުބާ ނަމާދޭ ކިޔާފަ އެއްވެސް ޙަދީޘަކު އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް ބަޔާންކޮށްދެއްވާފައެއް ނެތް. ތިޔަބައިމީހުންނަށް ފާފައެއް ކުރެވުނަ ތައުބާ ނަމާދު ކުރާށެކޭ. އެ ދެ ރަކުޢަތަށް ދެން ޢިލްމުވެރިން ބައެއް ޢިލްމުވެރިން ދެއްވާފައިނީ ތައުބާ ނަމާދެއް. އެ ގޮތަށް ކިޔިފައޭނީ. އަނެއްހެން ސީދާ ތައުބާޔަކަށް ޚާއްޞަ ނަމާދެއް ނޯވޭ. އެމަ ފާފައެއް ކުރެވުނީމާ ދެ ރަކުޢަތް ނަމާދެއް ކޮށްލުން އެދެވިގެންވޭ. އެދެވިގެންވޭ އެހެން ބުނާނީ. ދެ ރަކުޢަތް ނަމާދެއް ކޮށްލުން. ހަމަ ވުޟޫ ކޮށްލައިގެން އައިސް ދެރަކުޢަތް ނަމާދެއް ކޮށްލާފަ، ދެން ﷲގެ ޙަޟްރަތަށް އެ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދެންނެވުން. ހަމަ އެފަދައިން އޭނާ ނަމާދު ނޫނަކަސް ހަމަ އެ ފާފައެއް ކުރެވުނީމަ ޞަދަޤާތެއް ވެސް ކޮށްލެވިދާނެ. އެކަންތައް ކޮށްލާފަ ﷲގެ ޙަޟްރަތަށް ދެންނެވޭނެ. ހަމަ އެވެސް އެދެވިގެންވާ ކަމެއް. ހަމަ އެ މާނަޔަކީ އެ ފާފައެއް ކުރެވުނީމަ އެކަމުގެ ކުރިއަށް ހެޔޮކަމެއް އިސްކޮށްލުން އެއީ އެދެވިގެންވާ ކަމެކޭ. ވަކި ޚާއްޞަ ނަމާދެއް ތައުބާޔަކަށް ނޯވޭ. ނަމާދު ނުކޮށް ތައުބާ ވެވޭނެ. ދެރަކުޢަތް ނަމާދު ނުކޮށްވެސް މިހާރު ބޮޑު ފާފައެއް ކުރެވުނީމަ ތާ އަސްލު ތައުބާ މި އިންނަނީ. މިހާރު ކުދި ފާފަތަކަށް އަސްލު ތައުބާވާކަށް ނުވެސް ޖެހޭނެ. އެއީ އިސްތިޣްފާރުން ފުހެވިގެން ދާނެ. ހެޔޮ ކަންތައްތަކުން ފުހެވިގެން ދާނެ ކުދި ފާފަތައް. ދެން ބޮޑެތި ފާފަތައް މި ފުހެވެނީ ތައުބާއިން. ބޮޑެތި ފާފައެއް ނުފުހެވެނީ ތައުބާއިން ނޫނިއްޔަކާއެއް. ތައުބާއިން ނޫނިއްޔަކާ ބޮޑެތި ފާފައެއް ނުފުހެވޭނެ. ދެން ފުހެވެނީ ތިން ޢަމަލަކުން. އެއީ އިސްލާމް ވުމާ، ޙައްޖު މަބްރޫރު ވުމާ، ދެން ﷲ މަގަށް ހިޖުރަ ކުރުމާ. މި ތިން ޢަމަލުން ފުހެވޭނެ ބޮޑެތި ފާފަތައް ވެސް. ދެން މި ތިން ޢަމަލު ފިޔަވާ ދެން ބޮޑެތި ފާފަތައް ފުހެވޭނީ ތައުބާއިން. ބޮޑެތި ފާފަތަކޭ މި ދެންނެވުނީ، އެއީ ބޮޑެތި ފާފަތަކޭ އަޅުގަނޑުމެން މި ކިޔަނީ އިސްލާމް ދީނުގަ ޙައްދެއް ކަނޑައެޅިފައިވާ ކޮންމެ ފާފައެއް ނުވަތަ އާޚިރަތުގަ ވަޢީދެއް ކަނޑައެޅިފައިވާ ކޮންމެ ފާފައެއް. އެއަށް ކިޔަނީ ބޮޑެތި ފާފައެއް. އިސްލާމް ދީނުގަ ޙައްދެއް ކަނޑައެޅިފައިވާ ކޮންމެ ފާފައެއް ނުވަތަ އާޚިރަތުގަ ވަޢީދެއް ކަނޑައެޅިފައިވާ ކޮންމެ ފާފައެއް އެއީ ބޮޑެތި ފާފަ. މިހާރު ބޮޑެތި ފާފަތައް މި ފުހެވެނީ ޝަރުޠުތަކާއެކު. ތިން ޝަރުޠެއް މި އިންނަނީ. ދެން މީހެއްގެ ޙައްޤަކާ ގުޅުންހުރި ފާފަޔަކަށް ވާނަމަ ހަތަރު ޝަރުޠެއް. އެ ތިން ޝަރުޠަކީ، ފުރަތަމަ ޝަރުޠަކީ އެއީ އެ ފާފަ ކުރުން ހުއްޓާލުން. ފާފަ ކުރުން ހުއްޓާލުން. ދެވަނަ ޝަރުޠަކީ އެ ކުރުނު ފާފަޔާ މެދުގަ ދެރަވެ ހިތާމަކުރުން. އަދި ތިންވަނަ ޝަރުޠަކީ ތެދުވެރި ޢަޒުމަކާއެކުގަ ދެން އެ ފާފައިން އަރާ ނުގަތުމަށް ޢަޒުމު ކުރުން. ތެދުވެރި ޢަޒުމަކާއެކު އެ ފާފައިން އަރާ ނުގަތުމަށް ޢަޒުމު ކުރުން. ދެން މީހެއްގެ ޙައްޤަކާ ގުޅުން ހުރި ފާފައެއް ކަމުގަ ވެއްޖެއްޔާ ޙައްޤު އަދާކުރުން. މި ޝަރުޠުތައް ފުރިހަމަވީމަ އޮތީ ތައުބާ ވެވިފަ. ކޮންމެހެން ނަމާދެއް ކުރާކަށް ނުޖެހޭނެ. ޝަރުޠުތައް ފުރިހަމަވީމަ އެއޮތީ ފާފަ ފުހެވިފަ އޭނާ، ބޮޑު ފާފަ. އާދެ، މި ޝަރުޠުތައް ފުރިހަމަވުން އެއީ ތައުބާޔަކީ ބޮޑެތި ފާފައިގެ. އެގޮތަށް ތައުބާވަން އަންގަވާފަ އޮތީ. އެގޮތަށް ތައުބާވަން އަންގަވާފަ އޮތީ ބޮޑެތި ފާފަތަކަށް، يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲގެ ޙަޟްރަތަށް ނަޞޫޙު ތައުބާޔަކުން ތައުބާވާށޭ. ނަޞޫޙު ތައުބާޔަކީ އެއީ މި ޝަރުޠުތައް ފުރިހަމަވާ ތައުބާއެއް. އެހެންމަ އެއީ ތައުބާ ވާންޖެހޭ ގޮތަކީ، ކޮންމެހެން ނަމާދެއް ކުރާކަށް ލާޒިމެއް ނޫން ތައުބާޔަކަށް. ތައުބާ ނަމާދެކޭ ކިޔާފަ ނަމާދެއްވެސް އެ ނަން ދީފައި ޝަރީޢަތަކު ނޯވޭ. އާދެ. އާދެ. ދެން އަޅުގަނޑު މި ލިބިފާ މި ސުވާލު މީގެ ކޮންމެސް ވަރަކަށް ފުރިހަމަ ނުވާ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އިނގޭތޯ، ދުނިޔޭގެ ދޮރުތައް ބަންދުވެ ނަމާދެއް ކޮށްލާށޭ މީ ރަނގަޅު ބުނުމެއްތޯއޭ؟ ދެން ދުނިޔޭގެ ދޮރުތައް ބަންދު ވެއްޖެނަމައޭ އެގޮތަށް ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އެބޭފުޅާއޭ ގަސްތުކޮށްފައިވަނީ. ދުނިޔޭގެ ދޮރުތައް ބަންދުވެ ނަމާދެއް ކޮށްލާށޭ. އެ ޢިބާރާތް މި އޮތީ. މީ ރަނގަޅު ބުނުމެއް ހެއްޔޭ މިހެން ބުނުން؟ ދުނިޔޭގެ ދޮރުތައް ބަންދުވެ ނަމާދެއް ކޮށްލާ. ބަންދު ވެއްޖެ ނަމަ ފަހަރެއްގަ އެގޮތަށް ދުނިޔޭގެ ދޮރުތައް ބަންދު ވެއްޖެ ނަމަ ނަމާދެއް ކޮށްލާށޭ މިސާލަކަށް އެގޮތަށް ބުނުން ރަނގަޅު ބުނުމެއް ހެއްޔޭ؟ މިހާރު ތީގަ އަޅުގަނޑަށް ދެން ވިސްނޭ ވިސްނުމަކީ މިސާލަކަށް އަނެއް މުސީބާތެއް ޖެހިއްޖިއްޔާ. ހުރިހާ ކޮޅެއް އަނދިރިވެގެން ދިޔައީ އޭނާއަށް. އެހެން ވެއްޖެ ދެރަކުޢަތް ނަމާދެއް ކޮށްލާށޭ އެގޮތަށް ބުނުން ރަނގަޅު. އެ ﷲގެ ނަބިއްޔާއަށް މުސީބާތެއް ކުރިމަތިވެއްޖެ އެކަލޭގެފާނު އަވަސްވެވަޑައިގަންނަވަނީ ދެރަކުޢަތް ނަމާދެއް ކޮށްލައްވަން. އެކަލޭގެފާނު ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނަށް މުސީބާތެއް ކުރިމަތިވެއްޖެ އެކަލޭގެފާނު އަވަސްވެވަޑައިގަންނަވައި ދެރަކުޢަތް ނަމާދެއް ކޮށްލައްވަން. އެހެންމަ އެއީ ރަނގަޅު ބުނުމެއް. ދުނިޔޭގެ ދޮރުތައް ތިބާގެ މައްޗަށް ބަންދު ވެއްޖިއްޔާ އަވަހަށް ދެރަކުޢަތް ނަމާދެއް ކޮށްލާށޭ. މާނައަކީ މުސީބާތެއް ތިބާޔަށް ކުރިމަތިވެއްޖިއްޔާ. އެ މާނާގަ ތި ސުވާލު އައިސް އިނދެއްޖިއްޔާ ރަނގަޅު. އެ މާނާގަ ބުނެފިއްޔާ. ތިބާގެ މައްޗަށް ދުނިޔޭގެ ދޮރުތައް ބަންދު ވެއްޖިއްޔާ އަވަހަށް ދެރަކުޢަތް ނަމާދެއް ކޮށްލާށޭ. މާނައަކީ ދެން ދުނިޔޭގެ ދޮރުތަކެއް ދެން އިފްތާގަ ބަންދު ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ އެ މާނަ ކަންނޭނގެ އެއީ. މާނައަކީ އޭނާޔަށް ހުރިހާ ކޮޅަކުން ގޮތް ހުސްވީ. ގޮތް ހުސްވެއްޖެ އަވަހަށް ދެރަކުޢަތް ނަމާދެއް ކޮށްލާށޭ ﷲ. އެ ރަނގަޅު ބުނުމެއް އެއީ. އާދެ، އެގޮތަށް މުސީބާތެއް ކުރިމަތިވެއްޖިއްޔާ އަވަހަށް ދެރަކުޢަތް ނަމާދެއް ކޮށްލާށޭ ބުނުން އެ ރަނގަޅު ބުނުމެއް އެއީ. އެއީ ހަމަ ދަލީލުން ސާބިތު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު ހާޒިރުވެ ނެތް ތަންތަނުގަ އަޅުގަނޑަކީ ވަރަށް ދަހި މީހެކޭ، ވަރަށް ވިޔާނުދާ މީހެކޭ، އަދި އަޅުގަނޑު ދައްކާފަ ހުރި ސިއްރު ވާހަކަތައް ބޭޒާރު ކުރުމަކީ މީ ޣީބަ ބުނުން ކަމުގަ ވާނެތޯ؟ އަދި މިކަން ކުރާ މީހުން މިކަން ކުރަނީ އެމީހުންގެ ހިތުގަ އަޅުގަނޑާ ދޭތެރޭ އޮންނަ ހަސަދަވެރިކަމުގެ ސަބަބުން ކަމަށް މިކަން ވާނެތޯ؟ އާދެ، އެގޮތަށް މީހަކު ނެތްތާނގަ އޭނާގެ ނުބައި ވާހަކަ، އޭނާގެ ހުރި އައިބެއްގެ ވާހަކަ ދެއްކުން އެއީ ޣީބަޔަކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރުން، "أتدرون ما الغيبة؟" ތިޔަބައިމީހުންނަށް އެނގޭ ހެއްޔޭ ޣީބަޔަކީ އެއީ ކޮބައިކަން؟ ދެން އަޞްޙާބު ބޭކަލުން ވިދާޅުވެ ދެއްވާށޭ ބުނީމާ، ﷲގެ ނަބިއްޔާ ވިދާޅުވަނީ، "ذكرك أخاك بما يكره." އެއީ ތިބާގެ އަޚާ ނެތްތަނެއްގަ އޭނާ ނުރުހޭ ވާހަކައެއް އޭނާ ބެހޭ ގޮތުން ދެއްކުމޭ. އެއީ ޣީބަޔަކީ. ދެން އަޞްޙާބު ބޭކަލުންގެ ހިތްޕުގަ ސުވާލު މި އުފެދެނީ، އެބޭކަލުން ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާއޭ، "أفرأيت إن كان في أخي ما أقول؟" ކަލޭގެފާނު ވިދާޅުވެ ބައްލަވާށޭ، ތިމަންނަ އެ ބުނާ އެއްޗަކީ އޭނާ ބެހޭ ގޮތުން ތިމަންނަ އެ ދެއްކި ވާހަކައަކީ އޭނާ ކިބާގެ ހުރި ކަންތައްތަކެއް ކަމުގަ ވާނަމަ، އެ ވާނެތޯއޭ ޣީބަޔަކަށް؟ ޙަދީޘް ކުރައްވަނީ، "إن كان في أخيك ما تقول فقد اغتبته." ތިބާ އެ ދެއްކި ވާހަކަޔަކީ އެއީ ތިބާގެ އަޚާގެ ކިބާގަ ހުރި ކަމެއްގެ ވާހަކަ ކަމުގަ ވާނަމަ، އެއީ ޣީބަޔަކީ. އެއީ ޣީބަ ބުނުމަކީ. އޭނާ ބެހޭ ގޮތުން ތިބާ ޣީބަ ބުނެފި އޭރަށް. "وإن لم يكن فيه." އެ ދެން އޭނާ ކިބާގަ ތިބާ އެ ދެއްކި ވާހަކަ ނެތްކަމުގަ ވާނަމަ، ތިބާ އޭނާ ބެހޭ ގޮތުން އެ ދެއްކި ވާހަކަ އެއީ އޭނާ ކިބާގަ ނެތްކަމެއް ކަމުގަ ވާނަމަ، "فقد بهته." އޭރުން ތިބާ އޭނާ ބެހޭ ގޮތުން ބުހުތާނު ދޮގު ހަދާފި. އެގޮތަށް އޮތީ ކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާފަ. އެހެންމާ އޭނާ ނެތްތަނެއްގަ، އޭނާ ހާޒިރު ނެތްތަނެއްގަ، އޭނާގެ ހުރި އައިބުތަކެއްގެ ވާހަކަ ދެއްކުން، އޭނާގެ ސިއްރުތަކެއް ބަޔާން ކުރުން، ނުވަތަ އޭނާގެ ޚިލްޤީ ސިފަތަކެއް، ނުވަތަ އަޚްލާޤީ ސިފަތަކެއް، އައިބު ހުރި ސިފަތަކެއް ބަޔާން ކުރުން، އެއީ ޣީބަޔަކީ. އެއީ ޣީބަޔަކީ. ދެން ޣީބަ ބުނެ ހަދާނެ ތަފާތު މަޤްޞަދުތަކުގަ މީހާ ފަޟީޙަތް ކުރުމަށާ، މީހާޔާ ބެހޭ ގޮތުން މީހާޔާ މެދުގަ ހަސަދަވެރިކަން ހުރުމާ، މި ބާވަތުގެ ބައިވަރު ސަބަބުތައް ހުރޭ ޣީބަ ބުނުމުގަ. އެ ހަމަ ހަސަދަވެރިކަމެއް ވެސް ވެދާނެ. އޭނާ މެދުގަ އޮތް ހަސަދަވެރިކަމެއްގެ ސަބަބުން ވެސް ޣީބަ ބުނެފާނެ. ނުވަތަ އޭނާ ދޭތެރޭގަ ރުޅިވެރިކަމެއްގެ ސަބަބުން ވެސް އޭނާ ޣީބަ ބުނެފާނެ. ނުވަތަ އޭނާ ބައެއްގެ ތެރޭގަ ފަޟީޙަތް ކުރުމަށްޓަކާ ވެސް ޣީބަ ބުނެފާނެ. ބައިވަރު ސަބަބުތައް އެބަހުރި ޣީބަ ބުނާ މީހުން ބުނެ އުޅޭ. އާދެ، ހަސަދަވެރިކަން ވެސް ވެދާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ރުޤުޔާ ކުރުމަށް އެދޭ މީހާއާ އަލިފާނުން ދަގަނޑު ދޮންކޮށްގެން ފަރުވާ ކުރާ މީހާ 70,000 މީހުންގެ ތެރޭގަ ނުހިމެނޭނެ ކަމަށް ސުވަރުގެ ވަންނަ ދެއްތޯ މީ. ފުރިހަމަ ގޮތުގަ ވަކީލް، 70,000 މީހުންގެ ތެރޭގަ ނުހިމެނޭނެ ކަމަށް ވަނީ ފުރިހަމަ ގޮތުގަ ވަކީލު ނުކުރެވޭތީ ކަމަށް ޢިލްމުވެރިން ބުނެޔޭ. އެހެންވީމާ، ޑޮކްޓަރީ ބޭސް ބޭނުން ކުރާ މީހުންނަށް ފުރިހަމަ ގޮތުގަ ﷲ އަށް ވަކީލު ކުރެވެނީތޯއޭ؟ އާދެ، މިހާރު އޭގަ މި ވާގޮތަކީ، އަޞްޙާބު ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އެއްދުވަހަކު ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ 70,000 މީހުން އެއްވެސް ހިސާބަކަށް ޢަޒާބެއް ނެތި ސުވަރުގެ ވަންނާނެ ކަމަށް 70,000 މީހުން. ދެން އެހެން ވިދާޅުވެފައި ކަލޭގެފާނު ކޮޓަރިކޮޅަށް ވެދެވަޑައިގެންނެވި. ދެން އަޞްޙާބު ބޭކަލުން އެކަމާ ބެހޭގޮތުން ބަހުސް ކުރައްވަން ފެއްޓެވި. އެ މީހުން ފަހަރެއްގަ ވެދާނެ އިސްލާމް ދީނަށް އުފަންވެ، އިސްލާމް ދީން މަތީގަ ބޮޑެތި މީހުން ކަމަށް، އެއްވެސް ގޮތަކަށް ޝިރުކުގެ ޢަމަލެއް ނުކުރާ މީހުން ކަމަށް. އެގޮތަށް ތަފާތު ވާހަކަތައް ދައްކަވަން ފެއްޓެވި. ބައެއް ބޭކަލުން ވިދާޅުވީ އެއީ ﷲ ގެ ނަބިއްޔާގެ އަޞްޙާބު ބޭކަލުން ކަމުގަސް ވެދާނެ. މިގޮތަށް ވާހަކަ ދައްކަމުން ދަނިކޮށް އެކަލޭގެފާނު ނިކުމެވަޑައިގަތީ. ނިކުމެވަޑައިގެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، "هم الذين لا يسترقون ولا يكتوون ولا يتطيرون وعلى ربهم يتوكلون." އެމީހުންނަކީ އެއީ ރުޤުޔާ ކުރުމަށް މީހުންގެ ގާތުން ނޭދޭ މީހުންނޭ. އަދި ދަގަނޑު ދޮންކޮށްގެން، ނުވަތަ ދޮންކޮށްގެން އެއްޗިހި ޖައްސައިގެން ފަރުވާ ނުހޯދާ މީހުންނޭ. އަދި ބަދުފާލު ނުބަލާ މީހުންނޭ އެމީހުންނަކީ. އަދި އެމީހުންނަކީ ފުރިހަމަ ގޮތުގަ ﷲ ވަކީލު ކުރާ މީހުންނޭ. އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. އެ ތިން ކަންތައް އެކަލޭގެފާނު ބަޔާން ކުރެއްވި. މީހުން ކިބައިން ރުޤުޔާ ނުވެސް އެދޭ މީހުންނޭ. މިހާރު މީގެ ޢިލްމުވެރިން ތަފާތު ވާހަކަތައް ދައްކަވައިފަ. މިހާރު ރުޤުޔާއަށް އެދުން ވެސް ހުއްދަ މީހުން ކައިރި. ރުޤުޔާ ކުރުން ވެސް ހުއްދަ، އަމިއްލައަށް ކުރުން ވެސް ހުއްދަ، އެހެން މީހުން ކައިރިން އެދިގެން ކުރުން ވެސް ހުއްދަ. ދެން އެ ތަނަށް އެ ސިފަ ވަދެފައިނީ ކީއްވެގެންތޯ؟ މިހާރު އޭގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ބައެއް ފަހަރު މިވާ ގޮތަކީ މީހުންގެ ކިބައިން ރުޤުޔާއަށް އެދުނީމާ، އެ ފުރިހަމަ ތައުޙީދު، ތައުޙީދުގެ އެންމެ ފުރިހަމަ ކަމުން އެ އެއްކިބާވޭ އެބަ. ތައުޙީދުގެ އެންމެ ފުރިހަމަ ކަމުން އެބަ އެއްކިބާވޭ. މާނަޔަކީ، ވަކީލު ކުރުން ދެންމެ ތިތާނގަ ބަޔާން ކުރުނު ގޮތަށް ފުރިހަމަ ވަކީލު ކުރުމުން އެބަ އެއްކިބާވޭ އޭނަ. އެހެން ބަޔަކަށް، އެހެން މީހަކަށް ބަރޯސާ ކުރެވޭ ކަހަލަ އޭނަ. ﷲ އަށް ކުރަން ޖެހޭ ބަރޯސާ ގެ ކޮންމެސް މިންވަރެއް އެހެން މީހަކަށް ދެވޭ ކަހަލަ. ދެވޭ ކަހަލަ. އެހެންމާ އޭގެން އެބަ އާދޭ ތަންކޮޅު ވެސް. ފުރިހަމަ ތައުޙީދުން، އެންމެ ފުރިހަމަ ތައުޙީދުން މީހާ އެއްކިބާވުމާ، ފުރިހަމަޔަށް ވަކީލު ކުރުމުން އެއްކިބާވުމާ. ދެން މިސާލަކަށް ތިތާނގަ ތިނީ ސުވާލުގައި އެ ފުރިހަމަ ވަކީލު ކުރުން. މިހާރު އޭގެ ހިމެނިދާނެތޯ ބޭސްފަރުވާ ކުރުން، ޑޮކްޓަރީ ބޭސްފަރުވާ ކުރުން. މިހާރު ބޭސްފަރުވާ ކުރަން އަންގަވާފައި އެބައޮއްޓޭ. ބަލިވީމަ ބޭސްފަރުވާ ކުރާށޭ. ތަދާވޫ، ތިޔަބައިމީހުން ބޭސްފަރުވާ ކުރާށޭ އެބަ އަންގަވާފަ، އަމުރު ކުރައްވާފަ. ދެން ވަކީލު ކުރުމަކީ ވެސް ﷲ ލެއްވި ހުއްދަ ސަބަބުތަކުގެ ހިފާފަ، އެކަމުގެ ނަތީޖާ ﷲ ހަވާލު ކުރުން. އެއީ ވަކީލު ކުރުމަކީ ވެސް. މިހާރު މީގަ މިވާ ގޮތަކީ ބައެއްފަހަރު މީގެ އެބަ ދޭ އެހެން ދިމަދިމާޔަށް. މިހާރު އެހެން މީހުންގެ ކިބައިން ރުޤުޔާއިން އެދޭ ކަމުގަ ވަންޏާ، މިހާރު އޭނާ ކޮށްދިން ރުޤުޔާއިން އޭނާ ރަނގަޅުވީ. ރަނގަޅުވީމަ އެއްކަލަ އޭނާޔާ މެދުގަ ހިތުގަ އުފެދޭ ބައެއް ޝުޢޫރުތައް އެބަ ތަންކޮޅެއް ބައެއް ފަހަރު ގޯސް ވެސް ވޭ އެބަ. އޭނާ ކޮށްދިން ރުޤުޔާއިން ރަނގަޅުވީ. ރަނގަޅުވީމަ އެބަ އެކަހަލަ ޝުޢޫރުތައް އެބަ އުފެދޭ. އެހެންވީމަ އެކަހަލަ މިހާރު މީ ރޫޙާނީ ފަރުވާތައް މުޅިން ވެސް މިތާނގަ މިހިރީ. މީގެ ރޫޙާނީ ފަރުވާތައް ކުރާއިރުގަ މިވާ ގޮތަކީ މީހާގެ ޢަޤީދާ ބައެއް ފަހަރު ކަސިޔާރުވެގެން ދިޔުން ވަރަށް ގާތް. އެހެން ދިމާލަކަށް. ދެން ބޭސްފަރުވާ އެއީ މާއްދީ ގޮތުން ކުރެވޭ ކަމެއް އެއީ ބޭސްފަރުވާއަކީ. އެމަ އޭގެ މީހާގެ ޢަޤީދާ މާ ބޮޑަކަށް އެހެން ދިމާލަކަށް ނުދާނެ. ގަސްތުގަ މިސާލަކަށް ހަމަ ސީދާ އެޔަށް އޭނާ ބަރޯސާ ކުރިއްޔާ ނޫނީ. މިހާރު ބޭސްފަރުވާ ކުރިޔަސް އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ ސީދާ އެ ބޭސް އޭގެ ޒާތުގައި ތިމަންނަޔަށް ޝިފާއެއް ދިނީ. އޭރުން ގޯސްވީ. އޭރުން އެ ގޯސްވީ. ބޭސް އޭގެ ޒާތުގައި، މިހާރު ބޭސް އޭގެ ޒާތުގަ ޝިފާ ދޭނަމަ، ބޭހުން ހުރިހާ އެންމެންނަށް އަސަރު ކުރަން ޖެހެނީ އެއްވަރަކަށް ބައްޔާ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެކި މީހުންނަކީ ވަރަށް އަސަރު ކުރަނީ. ބައެއް މީހުން އަސަރު ނުކޮށްވެސް އެބަދޭ ބޭހުން. އެމަ އޭގެން އެބަ އެނގޭ އަދި އެހެން ފަރާތެއްގެ އަސަރު މީގެ އެބައިންކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއަތުފުޅު އެއީ. މަޝީއަތުފުޅުގެ ބާރު އެބައިން. އެހެންވެގެން ބޭހުން އެއްވަރަކަށް އަސަރު ނުކުރަނީ އެންމެންނަށް. އެހެންވީމަ އޭގެ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ދެކެން ޖެހެނީ ބޭސް އެއީ ސަބަބެއް ﷲ ލެއްވީ. ﷲ ލެއްވި ސަބަބެއް އެއީ، ޝިފާ ދެއްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ އެގޮތަށް ވިސްނާފިޔާ މައްސަލައެއް ނޫން އެއީކީ. އެމަ ރުޤުޔާގެ މިވާ ގޮތަކީ ރުޤުޔާ އެހެން މީހެއްގެ ގާތުން އެދުނީމާ އޭނާޔަށްވެސް އެބަ ރުޤުޔާ ކުރެވެން. މިހާރު އަމިއްލައަށް އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ އަމިއްލައަށް ކުރެވެންޏާ އަމިއްލައަށް ކުރުމޭ އެންމެ ރަނގަޅީ ރުޤުޔާ. އެހެން މީހަކު ކައިރިން ނޭދި. ދެން އެހެން މީހަކު ކައިރިން އެދެން ޖެހިއްޖެ ހާލަތެއްގަ އެދެވޭނެތާ. އެމަ ރުޤުޔާ އެހެން މީހަކު ކައިރިން އެދުމަކީ އެއީ މަނާ ކުރައްވާފަ އޮތް ކަމެއް ނޫން އެއީކީ. ބައެއްފަހަރު އެގޮތަށް އެ ބަރޯސާ ކުރުން، އެ ވަކީލު ކުރުން ބައެއްފަހަރު އެބަ، އޭގަ ކުޑަ ކުދި ކުދި މައްސަލަތައް އެބަ އުޅޭ ގޮތަށް އެހެން މީހަކު ކައިރި އެދުނީމާ، އެހެންވެގެން ކަލޭގެފާނު އެ ތިން ސިފައެއް ނަފީ ކުރެއްވީ. މާނަޔަކީ އެ ކަންތައްތައް ނުކުރާ މީހުން. ހަމަ އެފަދައިން ބައެއް ހާލަތްތަކުގަ ދޮން އެއްޗެހި ޖައްސާގެން ފަރުވާ ލިބިގަތުން ހުއްދަ ކުރައްވާފަވޭ. މިސާލަކަށް ވިހަ އެއްޗެއް ކަރުޖެހީމާ. ވިހަ އެއްޗެއް ކަރުޖެހީމާ އޭގެ ދޮންކޮށްފަ އެއްޗެއް ޖެއްސީމަ ރަނގަޅުވޭ. އެ ހުއްދަވެސް ކުރައްވާފަ އޮތީ. އާދެ، އެހެންވީމާ އެ ގޮތަށް ބައެއް ފަހަރު އޭގެ ޢަޤީދާ ނުބައިވެގެން ހިނގާދާނެތީވެ އެ ގޮތަށް އެކަން ކުރެއްވީ. އެކަލޭގެފާނު އެ ސިފަތައް އެ ނަފީ ކުރެއްވީ. ދެން ބަދުފާލު ބެލުން އެއީ އެއްގޮތަކަށް ވެސް ހުއްދަ ކުރައްވާފަ އޮތް ކަމެއް ނޫން އެއީކީ. އެއީ މަނާ ކަމެއް، އެ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަމެއް އެއީ. އެކަމަކު މީހުން އާދަވެފަ ހުރީ އެކަމަށް. މީހުންނަށް އޭގެ އަސަރުތައް ވަރަށް ބޮޑަށް ކޮށްފަ ހުރީ. އަދި އަޞްޙާބުބޭކަލުން އީމާންވެވަޑައިގެންނެވިއިރުގަ އެ ބޭކަލުންނަށް ވެސް ހުރީ ވަރަށް ބޮޑަށް އޭގެ އަސަރުތައް ކޮށްފަ. އެހެންވެގެން ކަލޭގެފާނު އެ ސިފަ ނަފީ ކުރެއްވީ އެތަނުން. މިހާރު ކުރިން ބަޔާން ކުރެވުނު އެ ރުޤުޔާއަށް އެދުމާ، އެ ދޮން އެއްޗެހި ޖައްސައިގެން ފަރުވާ ހާސިލު ކުރުމާ، އެ ދެ ކަންތައް ހުއްދަ. ދެން އޮތީ ބަދުފާލު ބެލުން. ބަދުފާލު ބެލުން އެއްވެސް ހާލަތެއްގަ ހުއްދައެއް ނޫން. އެކަމަކު ބަދުފާލު ބެލުން އެތަނަށް އެކަލޭގެފާނު ބަޔާން ކުރެއްވީ އެ ދެ ސިފައިގެ ފަހަތަށް. އެއީ މީހުން އެކަމަށް އާދަވެފަ ހުރީމަ ވަރަށް ބޮޑަށް. އެ އަސަރުތައް އެކަލޭ ހިތުގަ ދެކެވޭ ގޮތްވިޔާ މީގެ މައްސަލަޔަކީ. މިހާރު ރުޤުޔާ މީހުން ގާތުން އެދުނީމަ ވެސް އެކަލޭ ދެކެވޭ ގޮތް އެބަ ތަފާތުވޭ ވަރަށް ބޮޑަށް. އޭނާ ކުރާ ކަމަކުން ރަނގަޅުވީމަ. އެ އަޅުގަނޑުމެންނަށް ފެންނާނެ އެ މަންޒަރު ހަމަ ހަގީގަތުގަ ވެސް. އެ މިސާލަކަށް ދެ މީހަކު އައީ ދެ ރާޤީން، ރުޤުޔާ ކުރާ ދެ މީހުން. އެކަކު ކުރި ރުޤުޔާ ރަނގަޅުވެއްޖެ، އަނެކަކު ކުރި ރުޤުޔާއަކުން ރަނގަޅެއް ނުވި. ދެން އޭނާގެ ހިތުގަ ކޮންކަހަލަ ޝުޢޫރުތަކެއް އުފެދޭނީ؟ އޭނާ ހާދަ ވަރުގަދަ މީހެކޭ އޭނާއަކީ. އޭނާގެ މޮޅުކަން މި ބަޔާން ކުރާނީ މީގަ. މި ﷲ ދެއްވި ޝިފާއެއް ގޮތުގަ ގިނަ ފަހަރަކަށް ބަލައެއް ނުގަނެވޭ. ބަލައެއް ނުގަނެވޭ ގިނަ ފަހަރަކަށް. އެހެންވީމަ އެ ރޫޙާނީ ކަންތައްތަކުގަ މި ކުރާ ފަރުވާތަކުގަ ވަރަށް ގިނަ ފަހަރަށް ޢަޤީދާ އެބަ ކަސިޔާރު ވޭ އެބަ. އެހެންވެގެން ކަލޭގެފާނު ހަގީގަތުގަ އެ ސިފަތައް އެ ބަޔާން ކުރެއްވީ. އޭގެ މާނައެއް ނޫން އެއީކީއެއް އެ 70,000 މީހުންގެ ތެރެއިން އެ ކަންތައްތައް ހަމަ ނުކުރާ މީހުންނޭ ހަމަ ހިމެނޭނީ. އެ ކަންތައްތައް ކުރާ މީހުން ވެސް ހިމެނުން އެކަށީގެންވޭ. ވާހަކައިގެ ފުރިހަމަ ތައުޙީދުގެ މަތީ އޭނާ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ އޭގެ ހިމެނުން އެކަށީގެންވޭ. މާނައަކީ އާންމު ގޮތެއްގައި މީހުން ކަންތައްތަކެއް ނުކުރާނެ. މާނައަކީ އެމީހުން ތިބޭނީ ފުރިހަމަ ތައުޙީދުގެ މަތީގައި، ފުރިހަމަ ވަކީލު ކުރުން މަތީގައި އެމީހުން ތިބޭނީ. އާންމު ގޮތެއްގައި އެމީހުން ކަމެއް ނުކުރާނެ. އެ ހުއްދަ ކަންތައްތައް އެމީހުން ހުއްދަ ކަމެއް ކުރުމަކުން ނީންނާނެތާ ފާފައެއް ވެސް ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ އެ 70,000 މީހުންގެ ތެރެއިން ހަމަ ހިމެނިދާނެ އެ ކަންތައްތައް ކޮށްފަ ހުރި މީހަކު ވެސް. މާނައަކީ އެ ކަންތައް އެއްފަހަރު ކޮށްފަ ހުރި މީހަކު އެއްގޮތަކަށް ހަމަ 70,000 މީހުންގެ ތެރެއިން ނުހިމެނޭނީކީ، ނުހިމެނޭނެކޭ ނޫން އޭގެ މާނައަކީ. ހިމެނިދާނެ ހަމަ އޭނާގެ އީމާންކަން އެހާ ވަރުގަދަ ވެއްޖެ ކަމުގަ ވާނަމަ، ތަޤްވާވެރިކަން އެހާ އިތުރު ވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ އެ 70,000 މީހުންގެ ތެރެއިން ވުން އެކަށީގެންވޭ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފިރިހެނުން ބޮލުގެ އިސްތަށިގަނޑު ދިގުކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ނުވަތަ އިސްތަށިގަނޑު ފިރިހެނުންނަށް ދިގު ކުރެވޭނީ ކިހާ މިންވަރަކަށްތޯއޭ؟ އާދެ، ފިރިހެނުންނަށް އިސްތަށިގަނޑު ދިގުކުރުން ހުއްދަ. އެހެން ނަމަވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ މިސާލަކަށް ގައުމެއްގަ އުޅޭ ނުބައި ބަޔަކާ ސިފަވާ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވިފައިވާ ކަމެއް ކަމުގަ ވާނަމަ ހުއްދައެއް ނޫނޭ. މިސާލަކަށް، ރަށެއްގަ ނުވަތަ ގައުމެއްގަ އުޅެދާނެ ބޯދިގުކުރާ މީހުން އެއީ ނުބައި ވަކި ކަމަކުން ފާހަގަކުރެވޭ ބައެއްގެ ގޮތުގަ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭގަ މިސާލަކަށް ޑްރަގު ނަގާ ކުދިން. އެ މީހުން މިސާލަކަށް އެ މީހުން ތިބެދާނެ އެ ސިފަ ލިބިގަނެގެން އެއީ އެ މީހުން ފާހަގަކުރެވޭ ކަމެއް ކަމުގަ ހަދައިގެން. ބައެއް ހިސާބުތަކުގަ އެބަ ތިބޭތާ ވަކި ގޮތަކަށް ވަކި ކަމެއް ކުރާ ބަޔަކު. ދެން ހަމަ މުޅި އާންމުން އެންމެން ވެސް ދަނެ މީ އެކަހަލަ ކަމެއް، އެކަހަލަ ކަންތައް ކުރާ މީހެއްކަން. އޭނާ ހުރި ސިފައިން. އެގޮތަށް ވާހަކައަކީ އިސްތަށިގަނޑު ދިގުކުރުން އެއީ ނުބައި ބަޔަކާ ސިފަކުރެވޭ، އެމީހުން ރަމްޒުކުރެވޭ ކަމެއްގެ ގޮތުގަ ވާނަމަ އެކަން ކުރުން ހުއްދަވެގެންނެއް ނުވޭ. އެހެން ނަމަވެސް އާންމު ހާލަތުގަ އިސްތަށިގަނޑު ދިގުކުރުން ހުއްދަ އަންހެނުންނާ ވައްތަރު ނުވާވަރަށް. އަންހެނުންނާ ވައްތަރު ނުވާވަރަށް. އެއީ ޙަދީޘްގައި އައިސް އެބައިން ފިރިހެނުންގެ ތެރެއިން އަންހެނުންނާ ވައްތަރުވާ މަސައްކަތް ކުރާ މީހުންނަށް ﷲ ލަޢުނަތް ލެއްވި. އަދި އަންހެނުންގެ ތެރެއިން ފިރިހެނުންނާ ވައްތަރުވާ މަސައްކަތް ކުރާ މީހާއަށް ﷲ ލަޢުނަތް ލެއްވި. ޙަދީޘްގައި އައިސް އެބައިން. އެހެންވީމާ އަންހެނުންނާ ވައްތަރު ނުވާވަރަށް އިސްތަށިގަނޑު ދިގުކުރުން ހުއްދަ. ﷲގެ ނަބިއްޔާ އެންމެ ދިގުކުރެއްވީ އެ ކަނދުރާފުޅާ ހަމަޔަށް. އެ ހިސާބަށް ދެން އެންމެ ރަނގަޅީ ދެން ދިގުކުރަންޏާ. ކަނދުރާފުޅާ ހަމަޔަށް. ދެން މުޖާހިދުން ދިގުކޮށް އުޅުއްވި އެ ޒަމާނުގަ. މުޖާހިދުން ދިގުކުރައްވާ އުޅުއްވި އިސްތަށިގަނޑު. އަދި އެ ބޭކަލުން އެ އިސްތަށިގަނޑު ދިގުކަމުން އެ ބޭކަލުން ބައެއް ބޭކަލުން އިސްތަށިގަނޑު އައްސަވައިގެން ވެސް އުޅުއްވާ. ދެން ﷲގެ ނަބިއްޔާ ވެސް ދިގުކުރެއްވި ބައެއް ފަހަރު. އެކަލޭގެފާނު ބައެއް ލުއްމާ ޖުއްމާ ވަފްރާ. ތިން ވަރަކަށް އެކަލޭގެފާނު ދިގުކުރައްވައިފިން. އެއީ ކަންފަތުފުޅާ ހަމަޔަށް، ކަރާ ހަމަޔަށް، ކަނދުރާފުޅާ ހަމަޔަށް. އެހެންމަ އެ ތިން ވަރަށް އެކަލޭގެފާނު ވެސް އޭނީ ދިގުކުރައްވައިފަ. އެހެންމަ އެއީ ހުއްދަ ދިގުކުރުން. އެވަރަށް އަންހެނުންނާ ވައްތަރު ނުވާވަރަށް. އެހެންމަ އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން ދާދި ފަހަކުން އެ މަޝްހޫރުވެގެން ދިޔަ އެކަލޭގެފާނުގެ އިސްތަށިފުޅެކޭ ކިޔާފަ. އެ ދެން އެ ޔަގީނެއް ނޫން. ދުބާއީ މީހަކު ވަރަށް ބޮޑު އަގެއްގަ 2 ބިލިއަން ޑޮލަރަށް ކަންނޭނގެ ގަތީ އޭތި. ޔޫރަޕު ކޮންމެސް ގައުމަކުން ގެނެވުނު އެއްޗެއް، އަންދަލުސުން ކަންނޭނގެ ކޮންމެސް ތަނަކުން ގެނެވުނު. އެކަލޭގެފާނުގެ ވަރަށް ދިގު އޭތި. ދެން ގަބޫލެއްވެސް ނުކުރެވޭ އެކަލޭގެފާނު އެހާ ވަރަކަށް ދިގެއް ނުކުރައްވާ އެކަލޭގެފާނު. އަޅުގަނޑު އެ ވީޑިއޯ ދެކުނި. އަޅުގަނޑު ދެން ލޯ ރަނގަޅަށް ހުރިއިރުގަ އެ ވީޑިއޯ އަޅުގަނޑު ދެކުނި ދުބާއީ ބޮޑު މިލިއަނަރަކު އޭތި ގަތީ. ދެން އެކަލޭގެފާނުގެ އިސްތަށިކޮޅު އެކަލޭގެފާނު މި ޙައްޖުގަ އުޅުއްވާއިރު ވެސް އެ ބޯ ބައިލުއްވައިފިޔޭ އެކަލޭގެފާނު އިސްތަށިކޮޅު ބައްސަވައިލައްވާ. އެހެންނު؟ އެ އަޞްޙާބު ބޭކަލުންނަށް. އެއީ އެކަލޭގެފާނުގެ ގާތްކޮޅުން އެ ވަކިވާ އެ ފުޟުލާ، އެ ބޭކާރުވާ އެއްޗިއްސަށް އަޅުގަނޑު މިކިޔަނީ ފުޟުލާއޭ. ހަމައެކަނި އެކަލޭގެފާނު ގާތްކޮޅުން އެ ވަކިވާ ފުޟުލާގެ އެކަނި ﷲ ބަރަކާތް ލެއްވީ. އެހެން އިތުރު އެއްވެސް އިންސާނަކު ގާއިން ވަކިވާ އެއްވެސް އެއްޗަކަށް ﷲ ބަރަކާތެއް ނުލައްވާ. މިސާލަކަށް އަޅުގަނޑުމެން ގުނަވަންތަކުން މި އޮހޮރެވޭ ފެން ބަރަކާތެއް ނީންނާނެ އެއަކު. ކަނޑާ ނިޔަފަތީގެ ބަރަކާތެއް ނީންނާނެ. އެކަމަކު ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނު ކަނޑުއްވާ ނިޔަފަތި ކޮޅުގަ ވެސް ބަރަކާތް އިނދޭ. އެ ގުނަވަންފުޅުން އެ އޮހޮރިގެންދާ ފެންފޮދުގަ ވެސް ބަރަކާތް ހުރޭ. އެ ކަނޑުއްވާ އިސްތަށިކޮޅުގަ ވެސް ބަރަކާތް ހުރޭ. އެކަލޭގެފާނު ބައްސަވައިލައްވާ. އެހެންކަމުން އެ އިސްތަށިކޮޅު ބަރަކާތަށްޓަކާ ގޭގަ ބޭއްވުމަކީ މައްސަލައެއް ނޫން އެއީކީ. ރަނގަޅު. ﷲ ބަރަކާތް ލައްވާފަވާ އެއްޗެއް އެއީ އެކަލޭގެފާނުގެ އިސްތަށިކޮޅަކީ. ދެން އެގޮތަށް ރިވާޔަތް އައިސްފަ އޮތީމަ އެ ދުބާއީ މީހާ ދެން އެ ބޮޑު މިލިއޮނަރެއް. އޭނާ އޭތި ގަނެފައި ދެން ވަރަށް އިޙްތިރާމްކޮށް، ދެން ހީވަނީ ދެން އަޅުކަން ކުރާ ސްޓައިލަށް އޭތި ދިޔައީ ކޮންމެއަކަސް އޭތި ދެން. އަޅުގަނޑު ތެރެސް ވަރަށް ގިނަ މީހުން އޭތި ފެނިފަ ކަންނޭނގެ ހުންނާނީ އޭތި. އޭ ދެން ވަރަށް ދިގު އެ އިސްތަށިގަނޑު، ހީވަނީ އަންހެނެއްގެ އިސްތަށިގަނޑު ހެން. އެ ވަރަކަށް އެކަލޭގެފާނު ދިގެއް ނުކުރައްވާ، އެއްވެސް ރިވާޔަތަކުން އެކަލޭގެފާނު އެ ވަރަށް ދިގު ކުރެއްވި ކަމަކަށް. ދެން އެކަހަލަ އެއްޗިހި ދޭތެރެ ދޭތެރެން ދިމަ ދިމަ މި ޔޫރަޕު ތަންތަނުން މި ނެރެނީ. ނެރެފަ މި މުސްލިމުންނަށް މި ވިއްކާލަނީ ބިލިއަން ޑޮލަރަށް. ދެން މުސްލިމުން ހަމަ ހެވިލާ މި ގަނެލަނީ. އެ މީހުން ހަދާ މަކަރު އެއީ، ބޮޑެތި މަކަރުތައް އެ ހުންނަނީ. އެ ކޮންމެއަކަސް އެއްޗިއްސެއް ގަބޫލެއް ނުކުރެވޭ. އަދި މިހާ ޒަމާން ވަންދެން އެ ހުންނާނެ ކަމުގެ 100% ގެރެންޓީއެއް ކިހިނެއް އަޅުގަނޑުމެންނަށް އެނގެނީ އެކަލޭގެފާނުގެ އިސްތަށިފުޅެއްކަން؟ އެއީ އެއްގޮތަކަށް ވެސް އެ ޔަގީނެއް ނޫން އެއީކީ. ދެން އަނެއްކާ އެ ގަބޫލު ނުކުރެވޭ ބޮޑު ސަބަބަކީ އެ އަންހެނެއްގެ އިސްތަށިގަނޑު ހާ ދިގު އެ އިސްތަށިގަނޑު. އެކަލޭގެފާނު އެންމެ ދިގު ކުރެއްވި ކަނދުރާފުޅާ ހަމައެއްކަމަށް އޮންނަ ރިވާޔަތުގަ. އެއަށްވުރެ މާ ދިގު އިސްތަށިގަނޑު. އާދެ، އެހެންވީމާ، އިސްތަށިގަނޑު ދިގުކުރުން ހުއްދަ އެއީ ނުބައި ބަޔަކާ ވައްތަރު ނުވާ ކަމުގަ ވާނަމަ. އާދެ. އާދެ، ދެންމެ ސުވާލަކީ، ރާއްޖެއިން ބޭރުގަ ހެޔޮ އެދޭ ދިވެހިން އެބަ މި މިސްކިތް ބިނާ ކުރޭ. އެހެންނަމަވެސް އެހެން ދީންތަކުގެ މީހުން އެތަންތަނަށް އެބަ ގެއްލުންދީ ހަދައޭ. އިނގޭތޯ؟ އަދި ބޭނުން ނުކުރޭ ވަރަށް އެތަންތަން އެބަ ހަލާކު ކުރޭ. މި ހާލަތުގަ އެތަންތަން ހަލާކު ވިޔަސް ދެމިގެންވާ ސޮދަގާތަކަށް ވާނެތޯއޭ ނޫނީ އެކަން ވާނީ ކިހިނެއްތޯއޭ؟ އާދެ، މިހާރު ތީގަ ދެން އަޅުގަނޑަށް ބުނެވޭނެހާވެސް ވާހަކަޔަކީ، މިހާރު ޞަދަޤާ ޖާރިޔާ މި އިންނަނީ. ޞަދަޤާ ޖާރިޔާ ދެމިގެންވާ ޞަދަޤާއެއް. މިހާރު އެ ކުރާ ޞަދަޤާތެއް އެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރަކުން އޭތީގެ އުމުރު ދިގުވެގެން ދާނެ. އެ ކުރާ ޞަދަޤާތުގެ އެ ކުރާ މީހާގެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރަކުން އޭގެ އުމުރު ދިގުވެގެން ދާނެ. އިޚްލާޞްތެރިކަން ކުޑަ ވަރަކަށް އުމުރު ކުރުވާނެ. މާނައަކީ، ހަލާކުވެގެން ދާލެއް އަވަސްވާނެ. ބައެއް މީހުން ކޮށްފަ ހުރި މަސައްކަތްތައް އަދިއަދަށް ދާންދެން ވެސް އެހެރީ ޞަދަޤާ ޖާރިޔާގެ ގޮތުގަ. މިސާލަކަށް ކުރީގެ ބޮޑެތި ޢިލްމުވެރިން އެބޭކަލުން ކުރައްވާފަ ހުރި މަސައްކަތްޕުޅުތައް އަދިއަދަށް ދާންދެން ވެސް މި މުސްލިމުން އޭގެ ފައިދާ ނަގަމުން މިދަނީ. މިސާލަކަށް އިމާމް ބުޚާރީ އެކަލޭގެފާނު ލިޔުއްވާފައި އޮތް ޞަޙީޙުލް ބުޚާރީ. ހުރިހާ ޔުނިވަރސިޓީތަކެއްގަ ކިޔަވައިދެމުން އެދަނީ އިސްލާމިކް ހުރިހާ ޔުނިވަރސިޓީތަކެއްގަ. އެ ފޮތުން އަދިއަދަށް ދާންދެން ވެސް މީހުން ފައިދާ ނަގަމުން އެދަނީ. އެކަލޭގެފާނު އަވަހާރަވިތާ ކޮން ޒަމާނެއް؟ އިމާމް މާލިކު ލިޔުއްވި މުވައްޠާ، އެކަލޭގެފާނު އެ ފޮތް ކުރީގެ ބައެއް މުޙައްދިސުން ލިޔުއްވި ފޮތްތަކާ އަޅާ ބަލާއިރު ވަރަށް ކުޑަކުޑަ. އެކަލޭގެފާނުގެ ދަރިވަރަކު އެއްދުވަހަކު މި ދަންނަވަނީ، ކަލޭގެފާނު ހާދަ ކުޑަކުޑަ ފޮތެކޭ ތިޔަ ލިޔުއްވީ. ކަލޭގެފާނު އެހާ ޢިލްމު ކަލޭގެފާނު ކިބާގަ ހުންނެވިއިރުގަ ވެސް. ކުރީގެ ބޮޑެތި މުޙައްދިސުންތައް އެބޭކަލުން އެ ލިޔުއްވި ވަރަށް ބޮޑު ބޮޑު ޙަދީޘް ފޮތެއް ކީއްވެގެންތޯ ކަލޭގެފާނު ނުލިޔުއްވަންވީ؟ އެ ކަލޭގެފާނު ވިދާޅުވި ކުރުކުރު ޢިބާރާތެއް ވިދާޅުވި، "ما كان لله باق." ﷲ އަށްޓަކާ އިޚްލާޞްތެރި ގޮތުގަ ކުރެވިއްޖެ ކަމެކޭ ދެމިއޮންނާނީ. އިޚްލާޞްތެރި ގޮތުގަ ﷲ އަށްޓަކާ ކުރެވިއްޖެ ކަމެކޭ ދެމިއޮންނާނީ. އެމަ އެ އިޚްލާޞްތެރިކަން އޮވެއްޖެ ދެމިއޮންނާނެ ގިނަ ދުވަހު. މިހާރު ބަލަ އިމާމް މާލިކު އެ ލިޔުއްވި މުވައްޠާ ކިތައް ބޭކަލުން އެއަށް ޚިދުމަތް ކުރެއްވި. އެ ފޮތަށް އޮތީ ބޮޑު ޝަރަހައެއް ލިޔުއްވާފަ އަލްމުންތަޤާ، އެ މުވައްޠާގެ ބޮޑު ޝަރަހައެއް، އެ ހާދަ ބޮޑު މަސައްކަތެކޭ އެ ފޮތަށް އެހެން ބޭކަލަކު ކުރައްވާފައި އޮތީ. އެތައް ތަނެއްގައި ކިޔަވައިދެމުން ދަނީ މުވައްޠާ. އެ ފޮތުގެ ބަރަކާތް ﷲ ލައްވައިފި. އަދިއަދަށް ދާންދެން ވެސް ކޮބާ އިމާމް މާލިކު؟ އެހެންމަ އެ މީހެއްގެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރަކުން އޭތި ދެމިގެން ދާނެ އޭތި. އެގޮތަށް އެ ކަންތައް މިހާރު މިސްކިތެއް ވެސް އެގޮތަށް އެހާ އިޚްލާޞްތެރިކަމާއެކު ބިނާ ކުރެވިއްޖެ ކަމުގަ ވެއްޖެޔާ އެ ދެމިލާ ދާނެ އެ ޒަމާންތަކަށް. ޒަމާންތަކަށް ދެމިގެން ދާނެ. ދެން މިސާލަކަށް އެ މިސްކިތް މިސާލަކަށް ތަޅާ ސުންނާފަތިކޮށް ފުނޑު ފުނޑު ކޮށްލި ބަޔަކު. އެ ހަމަ ހަދާ މާގިނަ ދުވަސްތަކެއް ނުވަނީސް. އެމަ އޭގެ ފަހަރެއްގަ ވެދާނެ އެ ކަންތައް ކުރި މީހުންގެ އެހާ އިޚްލާޞްތެރިކަން ނެތީ ކަމުގަ ވެސް. ފަހަރެއްގަ ވުން އެކަށީގެންވޭ ހަމަ. އެހެންވީމާ އެ ކަހަލަ ކަންތައްތައް އެބަ ހުރި ބައިވަރު. ދެން އެހެންވީމާ އެ ކަންތައްތައް ބޮޑަށް އެގޮތަށް އަޅުގަނޑުމެންނަށް ބެލެވެނީ. އެހާ އިޚްލާޞްތެރިކަން ހުރެއްޖެ ﷲ އެ ކަންތައްތައް ދަމަހައްޓަވާނެ، ﷲ އެ ސަވާބު ވެސް ދެއްވާނެ. އޭނާ ސަވާބު ލިބޭ ގޮތަށް އެ ބަހައްޓަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ދުވަސްތަކެއްގަ އެހާ އިޚްލާޞްތެރިކަމާއެކު އެކަން ކުރެވިއްޖިއްޔާ. އެހާ އިޚްލާޞްތެރިކަމާއެކު އެކަން ކުރެވިއްޖިއްޔާ އެކަން ދަމަހައްޓަވާނެ. ދެން ތީގަ ދެން ބުނަން އޮތް އަނެއް ވާހަކަޔަކީ، އެ ކޮންމެހެން އެ ފަނާވެގެން ހިނގާދާނެ ކަމަކަށް ނޫން. ފަނާވެދާނެ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއް. ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއް ފަނާވެގެން ދާނެ. އޭނާގެ އިޚްލާޞްތެރިކަން ހުރެއްޖެ އަދި ކިތަންމެ އަވަހަކަށް އޭތި ފަނާވެ ދިޔަ ކަމުގަ ވިޔަސް ﷲ އޭނާ އަޖުރު ދެއްވަވާނެ. އަޖުރު ދެއްވަވާނެ އޭނާއަށް. ދެން އެ އަޖުރު އެކި މީހުންނަށް އެކި ވަރަށްތާ ލިބޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެންމެންނަށް އެއްވަރަކަށް ނޫން އަޖުރު ލިބިގެން ދާނީ. ދެން ﷲ ދެނެވޮޑިގެން ވާނީ އެ މީހެއްގެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރެއް. ވައްލާހު އަޢްލަމް. އާދެ. ދެންމެ ސުވާލަކީ، ގޭގޭގަ އޮޅުކޮށްގެން ބުޅާ ގެންގުޅުމުގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ އާދެ، އެގޮތަށް އެ ގެންގުޅުމެއް ނެތް ހަގީގަތުގަ. އެއީ އެގޮތަށް އަޅުގަނޑުމެން ގޭގޭގަ އޮޅުކޮށްގެން މި ގެންގުޅެވެނީ ނަޢަމް ސޫފި އެކަނި. ނަޢަމް ސޫފި އެކަނި އެއީ ބަކަރި، ގެރި، ޖަމަލު. ބަކަރި، ގެރި، ޖަމަލު. އެގޮތަށް އެ އެއްޗިހި އޮޅުކޮށްގެން ގެންގުޅޭ ނަޢަމް ސޫފި. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެގޮތަށް މަސްކެވޭ އެހެނިހެން އެއްޗިހިވެސް ގެންގުޅެވިދާނެ ކަމަށް، މިސާލަކަށް ކުކުޅު އެއްޗިހިވެސް ގެންގުޅެވިދާނެ ކަމަށް އެގޮތަށް. އެ ދެން މައްސަލައެއް ނޫން. އެ ދެން އޭގެ ފައިދާ އެބަ ވޭތަ؟ ދެން ބުޅަލަކުން ކޮން ފައިދާއެއް ވާނީ؟ ބުޅަލަކުން ކޮން ފައިދާއެއް ވާނީ؟ އޭގެ އިތުރު އުނދަގޫތަކެއް މީހުންނަށް ވުން ނޫން އެހެން ކަމެއް ނުވޭ އެއަކު. ދެން ކޮންމެ ގޮތެއް އެއަކީ ނަޖިހެއް ނޫން، ހަމައެކަނި އެ ޙުކުމް އެބަ. އެއީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި އިނީ، إنها ليست بنجس، إنما هي من الطوافين عليكم. އެއަކީ ނަޖިހެއް ނޫނޭ، އެއީ ތިޔަބައިމީހުންގެ ތެރެއަށް އައިސް ގޮސް އުޅޭ ޖަނަވާރެކޭ. އެ ގޮތަށް ޠަބީޢީކޮށް އެ ދޫކޮށްލާފަ އޮތީމަ ނިމުނީ އޭތި. އެ ގެނެސް އަނެއްކާ އޮޅުކޮށްގެން އެއަށް އިތުރަށް ކަންތައްތަކެއް ކޮށްދީގެން އެއީ ކޮން ފައިދާއެއް ވާނީ؟ އެ ޠަބީޢީކޮށް ދޫކޮށްލައިގެން ﷲ މި ރިޒުޤު ދެއްވި އެއްޗެއް އޭތި އަމިއްލައަށް ކައިގެން އުޅޭނެ އޭތި. މީހަކު އެއަށް އުނދަގުލެއް ނުކޮށްފިއްޔާ، ގެއްލުމެއް ނުދީ، އެއަށް ޖެއްސުމެއް ނުކޮށް، ދޫކޮށްލާ ބާއްވާ އޭތި އެ ޠަބީޢީކޮށް، އެގޮތަށް ދޫކޮށްލައްވާފަ ހުރި އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއަކީ ގެންގުޅެން ގޭތެރެ ތަހުގަ ގެންގުޅެން ހުރި އެއްޗިއްސެއް ނޫން އެއީ. ދެން މިހާރުގެ ދިރާސާތަކުން ދައްކާ ގޮތުގައި އޭގެ ކެހެރިން އެބަ ގެއްލުންތަކެއް ވޭ އެބަ. އެއީ ފަންގަސް އުފެދުމާ ކަންތައްތައް އެބަ ވޭ ލޮލުގަ ތަންތަނުގަ، އެ ބުޅަލުގެ ކެހެރިޔާ، ބުޅަލުގެ ނަޖިސް. ދެން އަނެއްކާ އެއަކީ އެއީ ދެން އެ ގެންގުޅެން ފަށައިފިއްޔާ އެ މުޅި ތަނަށް ޕުއްޕުލުމާ، އެ ކުޑަކަމު ދިޔުމާ، ބައިވަރު ކަންތައްތައް އޭތި، އެ އުނދަގޫ ވާ ބައިވަރު ކަންތައްތައް ކުރޭ އޭތި. އެހެންމާ އެ ގޮތަށް އޮޅުކޮށްގެން ގޭތެރޭ ގެންގުޅެން އަންގަވާފަ އޮތް އެއްޗިއްސެއް ނޫން އެއީކީ. އެ ގޮތަށް އެއީ އެދެވިގެންވާ ކަންކަމެއް ނޫން އެއީކީ. އޮޅުކޮށްގެން ގޭތަކުގައި ގެންގުޅުން. އެބަ އެއްފަހަރު ރުޅިއައިރުން އެބަ ކުޑަކުދިންނަށް ހަމަލާ ވެސް ދޭ އެބަ. އެބަ ގެއްލުން ވޭ ބައެއް ގިނަ ފަހަރަށް އެބަ އެ އެއްޗިހި ގޮތަށް ގެންގުޅުނީމަ. އެއީ މިސާލަކަށް އެ އޮޅުމަކުން މިސާލަކަށް ނަގުލަށް ތަނަކަށް އެރިއްޖިޔާ އެ ރުޅި އަންނާނެ ވަރަށް ބޮޑަށް. ރުޅިއައިސްގެން އެބަ ވަރަށް ގިނަ ފަހަރަށް ކުޑަކުދިންނަށް އެބަ ހަމަލާ ދޭތި. ވަކިގަނޑު އަޅާ. އަނެއްކާ އޭގެ ވައްކަކީ އެއީ އަޅާފިޔާ ވިހަ ވާނެ. އެ ބުޅާ ވަކި އަޅާފިޔާ ވިހަ ވާނެ. އެ ތަން ވަރަށް ބޮޑަށް ސަކަރާތް ކޮށްލާނެ ވަކި އަޅާ ތަން. އޭގެ ވަކިތައް ހުންނަނީ މި މިނިކާ ޖަނަވާރުތަކުގަ، އެ ވަކިން މި ޝިކާރަ ކުރާ ޖަނަވާރުތަކުގެ އޭގެ ވަކިތައް ހުންނަނީ ވިހަ ވާ ކަހަލަ ގޮތަކަށް ﷲ ލައްވާފަ. އެ އަޅާފިޔާ ވިހަ ވާނެ. އެމަ އެ ކޮންމެހެން ގެންގުޅޭކަށް ނުޖެހޭ އަޅުގަނޑުމެންނަށް. ގެތަކުގަ ގެންގުޅެން އެކަށީގެންވާ ޖަނަވާރުތަކެއް ނޫން އެއީކީ. އެގޮތަށް އޮޅުކޮށްގެންނެއް. އޮޅުކޮށްގެން ގެންގުޅެން އަންގަވާފަ ހުރި އެއްޗިއްސެއް ނޫން. އެހެންމާ އެކަމުން ދުރުވުން ރަނގަޅީ. ސަބަބަކީ އެގޮތަށް އޮޅުކޮށްގެން ގެންގުޅޭ ކަމުގަ ވެއްޖިއްޔާ ވަގުތުތަކެއް ވެސް އެއަށް ދޭން އެބަ ޖެހޭ. ވަގުތުތަކެއް ދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ބައެއް ފަހަރު އެ އެއްޗިހި ދެކެ އެބަ ލޯބިވޭ އިންސާނުން ދެކެ ވާ ލޯތްބަށްވުރެ މާ ބޮޑަށް. އެ އެއްޗިއްސަށް އެބަ ހޭދަ ކުރެވޭ އެ ލޯބި. އެ އޯގާތެރިކަން. އިންސާނުންނަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭ އޯގާތެރިކަމަށްވުރެ ބޮޑަށް. އެހެންމާ އެކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ނިކުމޭ އެ އޮޅުކޮށްގެން ގެންގުޅުނީމާ. އެހެންވީމާ އެ ބާވަތުގެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވާން ޖެހޭނެ. ވަގުތު ބޭކާރުވާ ކަންތައްތައް، އެ ކަންތައްތައް އެބަ ވޭ. އެހެންމާ އެ ޠަބީޢީ ހާލަތަށް އެ ދޫކޮށްލާފަ ބާއްވަން ޖެހޭނެ. އެ ގޭތަކުގަ ގެނެސް އޮޅުކޮށްގެން ގެންގުޅުން އެއީ އެއްގޮތަކަށް އިސްލާމް ދީން އެދޭ ކަންތައްތަކެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސުންނަތް ނަމާދެއް ފަށާފަ އިރުކޮޅެއް ފަހުން އެ ނަމާދު ފަރުޟު ނަމާދަކަށް ބަދަލު ކުރެވިދާނެތޯއޭ؟ މިދެންނެވީ ގޭގަ ނަމާދު ކުރާއިރު މިގޮތަށް ބަދަލު ކުރެވިދާނެތޯ؟ މިކަމުގެ ތަފްޞީލެއް ދެއްވުން އެދެމެ. އެހެން ނުކުރެވޭނެ ނަމާދެއް ފަށާފަ އޮއްވައި ބަދަލެއް، ނިޔަތެއް ބަދަލެއް ނުކުރެވޭނެ ނަމާދަކު. މިހާރު ނިޔަތް ގަނެފަ އޭނަ އެ ފެށި ނަމާދު. ފަށާފައި އޭނަ ބަދަލެއް ނުކޮށްލެވޭނެ. ސުންނަތް ނަމާދެއް ދެން އަނެއްކާ ސުންނަތް ނަމާދެއް ފަރުޟު ނަމާދަކަށް ކިހިނެއް ބަދަލު ކުރާނީ؟ މިހާރު ޙުކުމް ތަފާތުވާނެ. މިސާލަކަށް ފަރުޟު ނަމާދެއްގެ ފަހަތުގަ، މިހާރު ފަރުޟު ނަމާދެއް ކުރާ ބައެއްގެ ފަހަތުގަ އަޅުގަނޑުމެންނަށް ސުންނަތް ނަމާދެއް ކުރެވިދާނެ. ސުންނަތް ނަމާދު ކުރާ މީހެއްގެ ފަހަތުގަ އަޅުގަނޑުމެންނަށް ފަރުޟު ނަމާދެއް ކުރެވިދާނެ. އެއީ މި އަތުން އޭނީ އޭތި ބަދަލުވެފަ. އެކަމަކު މިސާލަކަށް ސުންނަތް ނަމާދެއް ކުރަން ފަށާފި އޭތި އަޅުގަނޑުމެންނަކަށް ފަރުޟު ނަމާދަކަށް ބަދަލެއް ނުކޮށްލެވޭނެ. ފަރުޟު ނަމާދެއް ކުރަން ފަށާފި ފަރުޟު ނަމާދު އަޅުގަނޑުމެންނަކަށް ސުންނަތް ނަމާދަކަށް ބަދަލެއް ނުކުރެވޭނެ. ނިޔަތް އޭނީ ގަނެވިފަ. ދެން ނިޔަތް ބާޠިލު ކޮށްލާފި ޢަމަލު ބާޠިލުވާނެ. ރުކުނެއް އެ ދިޔައީ އޭރަށް. ޢަމަލުގެ ރުކުނެއް އެ ދިޔައީ، ނިޔަތް ބާޠިލު ކޮށްލާފިޔާ ރުކުނެއް އެ ވެއްޓުނީ، ރުކުން ވެއްޓިއްޖެ ކޮންމެ ގޮތެއް ވެސް ޢަމަލު ބާޠިލު ވެގެން ދާނެ. އެހެންވީމާ އެގޮތަކަށް ބަދަލެއް ނުކޮށްލެވޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދެމަފިރިންނަށް ކޮންމެސް މީހަކު ހަދާފައިވާ ސިހުރެއްގެ ސަބަބުން ދެމީހުން ވެސް، އަދި ފިރިމީހާވެސް އަނބިމީހާވެސް އަނބިފިރިކަމުގެ ގުޅުން ހިންގަން ބޭނުމެއް ނުވޭ. އެކަމަކު ދެމީހުން ވެސް އެކަކު އަނެކަކު ދެކެ އިންތިހާޔަށް ލޯބިވޭ. އިނދެގެން އުޅޭތާ މިހާރު 18 އަހަރު ވަނީ ވެފައި. ދެން މީގަ މިވަނީ މީގަ އަނެއް ސިހުރު، މީގަ ބާޠިލް ކުރުމަށްޓަކާ ކޮން ކަންތައްތަކެއްތޯ ކުރަންވީ، މިކަމުގެ ތަފްޞީލެއް ލިބިދާނެތޯ؟ އަޅުގަނޑު މީ އެހާ މޮޅަށް ޤުރުއާން ކިޔަވަން ދަންނަ މީހެއް ނޫނޭ. ޤުރުއާން އަޅުގަނޑަށް އިނގެނީ ހަމައެކަނި ނަމާދު ކޮށްލެވޭ ވަރަށޭ ކީރިތި ޤުރުއާން. އާދެ، މިހާރު ދެން ތީގަ އަނެއް ރުޤުޔާ ކުރާ މީހެއް ކައިރިން ވެސް އަހާލެވިދާނެ. އަޅުގަނޑުމެންނަކީ ރުޤުޔާ ކުރާ މީހުންނެއް ނޫން. އަޅުގަނޑަކީ ރުޤުޔާ ކުރާ މީހެއް ވެސް ނޫން. ދެން މިހާރު ތީގަ ހުންނާނެ ތަޖުރިބާގެ ދަށުން ކުރެވޭ ކަންތައްތަކާ އެކަހަލަ ބައިވަރު ކަންތައް ހުންނާނެ. މިހާރު އާންމު ގޮތެއްގަ ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ ރުޤުޔާގެ ގޮތުގަ މާ ގިނަ އެއްޗިއްސެއް ސާބިތުވެގެންނެއް އައިސްފައެއް ނެތް. އެއީ ހަމަ އާޔަތުލް ކުރުސީ، އިޚްލާޞް، ފަލަޤި، ނާސް، ދެން ސޫރަތުލް ފާތިޙާ މިގޮތަށް ރުޤުޔާ ގޮތުގަ އައިސްފަ މިހިރީ އެ ޒަމާނުގަ އޭރުގަ. ދެން މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އެބަހުރި ޤުރުއާނުގެ އިތުރު އާޔަތްތައް އިޖްތިހާދީ ގޮތުން އެ ބައެއް ޢިލްމުވެރިން ތަޖުރިބާގެ ދަށުންނާ އެ ކަންތައްތައް ނެރުއްވާފަ. އެހެންވީމާ ރުޤުޔާ ކުރާ މީހަކާ ތިކަން ސުވާލު ކޮށްލުން އެންމެ ބުއްދިވެރި. ކޮންމެ ގޮތެއް ވިޔަސް އެ ސިހުރުން އަސަރު ކުރާ ކަމެއް ތީ ދެމަފިރިކަމުގެ ގުޅުމަށް. އެއީ ސިހުރު ފުރަތަމަ އާއިރު ވެސް ތިކަމަށް އައީ. ތީގެ ސިހުރުތައް އައީ ވެސް ބިމަށް ސިހުރު އާއިރުގަ. ދެމަފިރިކަމުގެ ގުޅުމަށް ބަދަލުތައް އަންނަ ސިހުރުތައް ވިޔަ ފުރަތަމަ އައީ ވެސް. ދެމަފިރިން ވަކި ކުރާ ސިހުރާ، ދެމަފިރިކަމުގެ ގުޅުމަށް ބަދަލު އަންނަ ސިހުރާ، މި ސިހުރުތައް ފުރަތަމަ ބިމަށް އައީ ވެސް. ސިހުރުގެ ގޮތުގަ ފުރަތަމަ. އެހެންމާ އެއީ ކޮންމެ ގޮތެއް ވެސް އަސަރު ކުރުވާ ކަމެއް. ސިހުރަކީ އެއީ ދެމަފިރިކަމުގެ ގުޅުމަށް އަސަރު ކުރުވާ ކަމެއް އެއީ. އެހެންވީމާ ތިކަން ތިހާ ޒަމާނު ދިގު ދިޔަނުދީ ތިކަމަށް ފަރުވާއެއް ކުރޭ ރުޤުޔާއިން. ރުޤުޔާ ކުރަން ދަންނަ މީސްތަކުން އެބަ އުޅޭ. ދެން ރުޤުޔާގެ އަހުލުވެރިޔަކު ކައިރީގަ އަހާލައިގެން އެކަމަށް ކުރާން ރަނގަޅު ރުޤުޔާއެއް ހޯދާ. ދެން ހުންނާނެ އެކަމަށް ރަނގަޅު ރުޤުޔާތައް ހަމަ އޭގެ ރުޤުޔާއެއް ހޯދައިގެން ކަން ކުރޭ. ދެން އަމިއްލައަށް ނުކުރެވެންޏާ މީހަކު ލައްވަ ކުރުވާ. މީހަކު ލައްވަ ކުރުވާލޭ، ދަންނަ މީހަކު ލައްވަ، ރުޤުޔާ ކުރަން ދަންނަ މީހަކު ލައްވަ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މަސީޙީ ދީނުގެ މީހަކާއެކު ދަރިޔަކު ލިބިފަ، އަދި ދިރިއުޅެނީވެސް އެކުގައޭ. މާނަޔަކީ، އެ ކުއްޖާއަށާ އަންހެން މީހާޔަށް ޚަރަދުކޮށް، އޭގެ އަހަރުތަކެއް ފަހުން އެ އަންހެން މީހާ އިސްލާމްކޮށް، އޭނާޔާ ކާވެނިކޮށްގެން މިހާރުވެސް ދިރިއުޅެނީ އެކުގައޭ. ލިބިފައިވާ ދަރިފުޅު އުފަންވީއްސުރެ އެ ޤައުމުގަ ވަނީ މުސްލިމެއްގެ ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިފައި. ސުވާލަކީ، ފިރިހެން މީހާޔަށް މިކަމުގަ ދީނީ ގޮތުން އޮތް ގުޅުމަކީ ކޮބައިތޯއޭ؟ ފިރިހެން މީހާ ވަނީ މިކަމަށް ތައުބާވެ އިސްލާހުވެފައި. އަދި އެ އާއިލާ ދިރިއުޅެމުން ދަނީ ބޭރުގައި. އާދެ، ފުރަތަމަ ކަމަކީ، މުސްލިމު ފިރިހެނަކާ ކްރިސްޓިއަނު އަންހެނަކާ ކާވެނި ކުރުން ހުއްދަ. މިހާރު މަސީޙީ ދީނޭ ތި ކިޔަނީ ކްރިސްޓިއަނު ދީނަށް. އާދެ، ކްރިސްޓިއަނު އަންހެނަކާ ކާވެނި ކުރުން ހުއްދަ. އަސްލަކީ ހުއްދަވުން. އަދި ޔަހޫދީ އަންހެނަކާ ކާވެނި ކުރުން ވެސް ހުއްދަ. އެއީ ފޮތުގެ އަހުލުވެރިން އެމީހުންނަކީ. އެ ކީރިތި ޤުރުއާނުގަ އެމީހުންނާ ކާވެނި ކުރުން ﷲ އޮތީ ހުއްދަ ކުރައްވާފަ. އެހެންވީމާ، އެ މުސްލިމު ފިރިހެނަކާ އެ ކްރިސްޓިއަނު އަންހެނަކާ ނުވަތަ ޔަހޫދީ އަންހެނަކާ ކާވެނި ކުރުން ހުއްދަ. އެހެންމާ އެ ކާވެނި ޞައްޙަވާނެ. އެ ކާވެނި ޞައްޙަވާނެ. ދެން މިހާރުގެ ބައެއް ޢިލްމުވެރިން އެކަން މަނާ ކުރި ކަމުގަ ވިޔަސް، މިހާރުގެ ބައެއް ޢިލްމުވެރިން މަނާ ކުރައްވަނީ އެ އަސްލު އެމީހުންގެ ދީން އޮތް ގޮތަކަށް ނޫނޭ މިހާރު އެމީހުން އުޅެމުން އެ ދަނީ. މިހާރު އެމީހުން އެމީހުންގެ ދީނު ގޮތްގޮތަކަށް ނޫނޭ ކްރިސްޓިއަނުން މިހާރު އަޅުކަން ކުރަމުން ދަނީ ސޮލީބަށޭ. އެހެންވީމަ ހަމަ ބުދަށް އަޅުކަން ކުރުމުގެ ހުކުމެއް އަންނާނެ އެމީހުންނަށް. އެގޮތަށް ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އެކަމަކު ސޮލީބަށް އެގޮތަށް އަޅުކަން އަދި އެމީހުން ކުރި ކަމުގަ ވިޔަސް އަސްލަކީ، އަސްލަށް ބަލަން ޖެހޭނެ އަޅުގަނޑުމެން ބޮޑަށް. އެމީހުންގެ އަސްލަކީ ސޮލީބަށް އަޅުކަން ކުރުމެއް ނޫން. އެމީހުންގެ އަސްލަކީ ޢީސާއީ ދީން. އެހެންވީމަ އެ ކާވެނި ހަމަ ޞައްޙަ. އެ މުސްލިމް ފިރިހެން މީހާ އެ ކްރިސްޓިއަން އަންހެން މީހާ އެ ކުރި ކާވެނި ހަމަ ޞައްޙަ. އެ ދެން އެޔަކު ނެތް މައްސަލައެއް. ހަމަ ލިބިފަ ހުރި ދަރިފުޅު ވެސް ޙަލާލު، ހަމަ އެޔަކު ނެތް މައްސަލައެއް. ދެން އަޅުގަނޑުމެން މިހާރު ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މަނާ، މިހާރު ބައެއް އިސްލާމީ ގައުމުތަކުގަ މުސްލިމް ނޫން މީހަކަށް ކާވެނި ކުރުން، އެއީ އަދި ކްރިސްޓިއަނެއް ކަމުގަ ވިޔަސް، ޔަހޫދީއެއް ކަމުގަ ވިޔަސް، ކާވެންޏެއް ނުކުރެވޭ. މިސާލަކަށް އަޅުގަނޑު ދިވެހިރާއްޖޭގަ ވެސް ކާވެންޏެއް ނުކުރެވޭ ޣައިރު މުސްލިމަކާއެއް. އެއީ ކްރިސްޓިއަނެއް ކަމުގަ ވިޔަސް އަދި ޔަހޫދީއެއް ކަމުގަ ވިޔަސް ކާވެންޏެއް ނުކުރެވޭ. އެއީ ދެން ކުރިން ވެސް އަޅުގަނޑު މި ދެންނެވި ފަދައިން އެ ބައެއް ޢިލްމުވެރިން ގޮތަށް ފަތުވާ ދެއްވާފައި ވަނީ މިހާރު އެމީހުންނަކަށް ކާވެނި ކުރުން ހުއްދައެއް ނޫނޭ. ސަބަބަކީ މިހާރު އެމީހުން ކުރީ ގޮތް ދީނަކަށް ނޫނޭ އެމީހުން އުޅެމުން އެ ދަނީ. އެ ކްރިސްޓިއަނުން އެމީހުން ސޮލީބަށޭ އަޅުކަން ކުރަމުން އެ ދަނީ. އެހެންވީމަ މުޝްރިކުންގެ ހުކުމެއް އަންނާނެ އެމީހުންނަށް. އެގޮތަށް އެހެން އަދި ވިދާޅުވެފަ އޮތަސް ކޮންމެ ގޮތެއް ވެސް ކާވެނި ކުރެވިފަ އޮތީ، އެގޮތަށް ދަރިޔަކު ވެސް ލިބިފަ އޮތީ. އެހެންވީމަ އެ ދަރިފުޅަކީ ޙަރާމް ދަރިއެކޭ ވެސް ނުބުނެވޭނެ. އެ ކީރިތި ޤުރުއާނުގަ ﷲ އެމީހުންނާ ކާވެނި ކުރުން ހުއްދަ ކުރައްވާފަ އޮތީމާ، މުސްލިމު ފިރިހެނުންނަށް. އެކަމަކު މުސްލިމު އަންހެނަކަށް ކާވެނި ކުރުން ހުއްދައެއް ނޫން އެމީހުންގެ ދީނުގެ ފިރިހެނަކާއެއް. މުސްލިމު ފިރިހެނަކަށް ކްރިސްޓިއަނު އަންހެނަކާ ނުވަތަ މި ޔަހޫދީ އަންހެނަކަށް ކާވެނި ކުރުން ހުއްދަވެގެން މިވަނީ. އެހެންވީމަ އެ ކާވެނި ޞައްޙަ، އޭނަ ތައުބާވާކަށް ވެސް ނުޖެހޭނެ. ތައުބާވާކަށް ނުޖެހޭނެ. އެއީ ކީރިތި ޤުރުއާނުގަ އާޔަތް އައިސްފައި އިނީމާ އެގޮތަށް. އާދެ، އެހެންވީމާ އޭގަ ކޮންމެހެން ތައުބާވާކަށް ވެސް ނުޖެހޭނެ. އާދެ. ދެންމެ ސުވާލަކީ، ސިނަމާ ހަދައިގެން ފާޙިޝް ޢަމަލުތައް ކުރާ، އަދި އައުރަ ނިވާ ނުކޮށް އުޅޭ އަންހެނުންގެ ފިލްމު ބެލުން ހުއްދަވާނެތޯއޭ؟ އެފަދަ ފިލްމުތައް ގުރޫޕު ހަދައިގެން ބަލާ އުޅޭ މީހުންނަށް ދޭނީ ކޮން ނަޞޭޙަތެއްތޯއޭ؟ އާދެ، އަޅުގަނޑުމެންނަށް އަދި ހަމަ ފިލްމު ބެލުމެކޭ، ހަމަ ލޮލުން އެގޮތަށް އައުރަ ނިވާ ނުކުރާ މީހުން ބެލުމެކޭ ހަމަ އެއްފަދަތާ. އެހެންވީމާ، އަޅުގަނޑުމެން މުސްލިމުންނަކަށް ހުއްދަވެގެން ނުވާނެ އެއްގޮތަކަށް ވެސް އެ ނިވާކަން ކުޑަ އަންހެނުންނަށް ބެލުމެއް. ނިވާކަން ކުޑަކޮށް ހެދުން އަޅައިގެން އުޅޭ އަންހެނުންނަށް ބެލުމެއް. އަދި ފިލްމު ކަމުގަ ވިޔަސް. ފިލްމު ކަމުގަ ވިޔަސް. މިހާރު އަޅުގަނޑުމެން ތިތާނގަ މި ދީނީ ގޮތުން ތި އޮންނަނީ ސުވާލު އައިސްފަ. މިހާރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެން މުސްލިމުން މިތިބީ ނަމެއްގައޭ. މުސްލިމުން މިތިބީ ނަމެއްގަ. މުސްތަޝްރިޤުންނާ އެނޫން މީސްމީހުން އެމީހުން އެ ފިކުރީ ހަނގުރާމަ ފަށައިގެން، އެ ކްރިސްޓިއަނުން ދެން ބޮޑަށް އިސްވެ، އެ ފިކުރީ ހަނގުރާމަ ފަށައިގެން އެމީހުން އެ ހަނގުރާމައިން އެމީހުންގެ ވަނީ ކާމިޔާބު ހޯދާފަ. އަސްލު ބޮޑަށް ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އެމީހުންގެ ކާމިޔާބު ހޯދީ. އެމީހުން އެ ފިލްމުތަކާ އެއްޗިހި ފޮނުވާލަނީ އިންޓަރނެޓު މެދުވެރިކޮށް ގޭގެއަށް. އޭގެ ޖެހިފަ މިތިބީ. އޭގެ ޖެހިފަ މިތިބީ. ގިނަ ގައުމުތަކުގަ މި އިންޓަރނެޓަށް މި ލިބޭ ފައިސާތައް، ގިނަ ފައިސާ މި ވަންނަނީ މި ފާޙިޝް ފިލްމުތަކު ބަލައިގެންނޭ. އިންޓަރނެޓުން. އެ މަނާ ނުކުރަން ވެ، ބްލޮކް ނުކުރަން ވެގެން ވެސް މި ގައުމުތަކުން މި މަސައްކަތް ކުރަނީ އެހެން ވެގެންނޭ އަސްލު. އެމީހުންނަށް ގިނަ ލާރި ލިބެނީ މީހުން އެ އެއްޗިތައް ބަލައިގެން. އެމީހުން އުޅެން ނުވެ ބްލޮކް ކުރާކަށް. އެމީހުން އުޅެން އެއްޗިތައް ބްލޮކް ކުރާކަށް ވެސް. މި ކިޔަނީ އަސްލު ފާޙިޝް ފިލްމުތަކު ވާހަކަ. ދެން މިހާރު މިސާލަކަށް އަނެއްހެން ފިލްމުތައް ވެސް، މިސާލަކަށް ހިންދީ ފިލްމުތައް ކަމުގަ ވިޔަސް، ހިންދީ ޑްރާމާތައް ކަމުގަ ވިޔަސް، އަދި އިނގިރޭސި ފިލްމުތައް އަދި މާ ބޮޑަށް އެ ކަންތައް ހުންނާނެ ފިލްމުތަކުގަ ވެސް. މިހާރު އެ އެއްޗިތަކުން އަޅުގަނޑުމެންގެ މި ޙަޔާތަށް މި ކުރަމުންދާ އަސަރުތައް އަޅުގަނޑުމެން ފާހަގަކޮށްބަލަ. ހާދަ ބޮޑެތި އަސަރުތަކެކޭ އަޅުގަނޑުމެންނަށް ކުރަނީ އެ އެއްޗީގެ ޒަރީއާއިން. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ބޮޑަށް މި ބަލަނީ ހިންދީ ޑްރާމާތަކާ ހިންދީ ފިލްމުތައް ބޮޑަށް މި ބަލަނީ. ބަލައިގެން އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުމާ، އަޅުގަނޑުމެން މި އަޅާ ފޭރާމާ، ގޭތެރޭގެ ދިރިއުޅުމާ، އާއިލީ ގުޅުންތަކާ، މި ހުރިހާ އެއްޗެއް އޭގެ ތަމްސީލް ކޮށްދޭ ގޮތަށޭ މި ބައްޓަން ކޮށްފަ މިހިރީ. ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ގެތަކަށް ވެސް ބަލާއިރު، ގެތަކުގަ މި އޮންނަ އަރާރުންތައް ވެސް މި އޭގެން ކޮޕީ ކޮށްގެން ކުރިއަށް ގެންދާ ކަންތައްތަކެއް. ހަމަ އެ ޑްރާމާތަކެއް ގެތަކުގަ ކުޅެނީ. އަޅުގަނޑަށް ފެންނާނެ ޑްރާމާތަކުގަ ހަމަ ގިނައިން އޮންނާނެ ގެތަކުގަ މި ހަމަނުޖެހުމުގެ ކަންތައްތައް އަންހެނުންގެ. ހަމަ އެ ޑްރާމާތައް ބަލައިގެން ހަމަ އެގޮތަށް އެ ޖޯޝާ އައިސް ތިބޭނީ އެ ޑްރާމާތައް ބަލަމުންދާއިރުގަ އަޅުގަނޑުމެންގެ މި އަންހެނުންތަކަށް ހަމަ ޖޯޝް އަންނާނެ. ތިބެގެން އަދި އެ ޑައިލޮގު ލިޔުނު މީހާ ވުރެ އަޅުގަނޑުމެން ބަލާ މީހުން ވެސް ނުލާހިކު މޮޅުވާނެ. އެ މީހުން ބުނާނެ އެ ތަންކޮޅު މިހެންނެއް ނޫނޭ އިންނަން ޖެހޭނީ، މިހެންނޭ އިންނަން ޖެހޭނީ. މިހެންނޭ އޭނާ އެކަން ކުރަން ޖެހޭނީ، އެހެންނެއް ނޫނޭ. އެ މީހުންނަށް އެނގޭނެ އެކަން ކުރަން ޖެހޭ ގޮތްވެސް. މީ ކަންތައްތައް ވާހަކަ އޭގެން ކޮޕީކޮށްގެން އަޅުގަނޑުމެން އެކަންތައްތައް ކުރަމުން މިދަނީ. ދެން އެ ހެދުންތައް އަޅުގަނޑު ރީތިވެސް މިވަނީ. އެ ހެދުންތައް މި ލަނީވެސް. ދެން އަޅުގަނޑުމެންނަށް ހުރިހާ އަސަރުތަކެއް މި ކުރަނީ އެއްޗީގެ ޒަރީއާއިން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހާދަ ބައިވަރު އަސަރުތަކެއް އޭގެ ޒަރީއާއިން އެބަ ކުރާކަން. އެހެންވީމަ މީ ހަމަލޮލުން ބެލުމެކޭ އެއްފަދައޭ އެއްޗިހި. އެހެންވީމަ އެ ގޮތަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ މިއޮތީ އަންހެނުންނަށް ވެސް ފިރިހެނުންނަށް ވެސް. وقل للمؤمنين أن يغضوا من أبصارهم ويحفظوا فروجهم. ކަލޭގެފާނު މުއުމިނު ފިރިހެނުންތަކުންނަށް ވިދާޅުވާށޭ، އެމީހުންގެ އައުރަ ގުނަވަންތައް ނިވާ ކުރުމަށާ، އައުރަ ގުނަވަންތައް ރައްކާތެރި ކުރުމަށާ، އަދި އެމީހުންގެ ބެލުންތައް ތިރި ކުރުމަށް. وقل للمؤمنات أن يغضن من أبصارهن ويحفظن فروجهن. އަދި ކަލޭގެފާނު މުއުމިނު އަންހެނުންތަކުންނަށް ވެސް ވިދާޅުވާށޭ، އެކަނބަލުންގެ އައުރަ ގުނަވަންތައް ވެސް ރައްކާތެރި ކުރުމަށް، އަދި އެކަނބަލުންގެ ބެލުންތައް ވެސް ތިރި ކުރުމަށް. އެ އަސަރު އަންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުޅޭ ގިނަ އަންހެން ކުދިންތައް މި އުޅެނީ މި ކޮރެއާ ކުދިން ރީތިވެގެން އެ ކުދިންގެ އެއްޗިހިތައް ބަލައިގެން އެ ކުދިންގެ އެއްޗިހިތައް ރީތިވެގެން އެ ކުދިންގެ ފޮޓޯތައް މި ގެންގުޅެނީ މިހާރު. އެހެން ނޫންތަ؟ އެ އަސަރު ކުރާކަން އަޅުގަނޑު މި ބަޔާން ކޮށްދެނީ ކޮންމެހެން އިތުރު ވާހަކައެއް ބުނާކަށް ނޫން. އޭގެ އަސަރު ކުރާ ޢަމަލީ ޙަޔާތަށް އޭގެ އަސަރު ކުރާކަން އަޅުގަނޑު މި ބަޔާން ކޮށްދެނީ. އެ ފޮޓޯތައް ރީތިވެގެން ކުދިން އެބަ އެޔަށް އަޅުކަން ކުރާ ހިސާބަށް އެބަ ދޭ. އެ ކުދިންގެ ޒަވާޖީ ޙަޔާތުގެ ކުދިންގެ ޙަޔާތުގެ ބައިވެރިޔާ ކަމުގަ ހަދައިގެން ފޮޓޯ އެބަ ގެންގުޅޭ ބައެއް ކުދިން. އެކަމަކު ކުދިން ލިބޭނީކީ ވެސް ނޫން އެ ކުއްޖާއެއް، އެ މީހާއެއް. ދެން އަނެއްކާ ފޮޓޯތަކުގަ މި ހުންނަނީ ވެސް އަމިއްލަ ރީތިވެގެންނޭ. އަސްލެއް ވެސް ނޫނޭ. އަސްލު އެ ފޮޓޯލަށްވުރެ އަސްލު ބަލާލައިފިއްޔާ ތަންކޮޅެއް ހަޑި ވެސް ވާނެ. އެ ދެން ފޮޓޯލަށް ކޮންމެ މީހަކު ވެސް ރީތިވެގެން މި ހުންނަނީ ފޮޓޯ ނަގާފަ ލާފަ. މީގެ އަސަރު ކުރާކަން އަޅުގަނޑު މި ބަޔާން ކޮށްދެނީ. ހަމަ ބެލުންތައް ތިރިކުރަން މިއޮތީ ދެފަރާތެއް އަންގަވާފަ. އޭގެން އަސަރު ކުރާނެތީވެ، ހިތަށް އަސަރު ކުރާނެތީވެ އެރީ އެގޮތަށް އަންގަވާފަ. އެހެންވީމާ، އެގޮތަށް އެ ފިލްމުތައް ބެލުން އެގޮތަކަށް ހުއްދައެއް ނުވާނެ. އެ ނިވާކަން ކުޑަ މިހާރު ހުންނާނެ އެގޮތަށް ބެލުން ހުއްދަ ވާ ކަހަލަ ބައެއް ފިލްމުތައް އިބުރަތްތެރި. އެއީ މިސާލަކަށް އެކަހަލަ ކަންތައްތައް ނުހިމެނޭ. އެކަމަކު މިހާރު ނުހިމެނޭ ފިލްމެއް އޮންނާނެތާ. ހަމަ ވީހާވެސް ބޮޑަކަށް ނިވާކަން ކުޑަ އެއްޗެއް ލަނީ. އިންޑިއާ ހިންދީ ފިލްމުތަކުގަ ވެސް ހަމަ އެމީހުން ވެސް އެންމެ ކުރީގެ ފިލްމުތަކަށް ބަލާބަލަ އިންޑިއާގެ. ވަރަށް ނިވާކަން ބޮޑުވާނެ އެމީހުންގެ ފޭރާން ކުރީގެ ފިލްމުތައް. އެކަމަކު މިހާރު އެމީހުން ވެސް ހަމަ އެއްކަލަ ޔޫރަޕްގެ ފެޝަން އެމީހުން ވެސް އެއްކަލަ ބަލައިގަނެފަ މިއޮތީ މިއަދު. އެމީހުން ވެސް މިއަދު ހަމަ އެމީހުން އަޅާ ފޭރާމޭ އަޅަނީ. އިންޑިއާ ކުދިން ވެސް. އެމީހުން ވެސް މިލާހު ނިވާކަން ކުޑަ މިހާރު އެ އަޅާ ފޭރާ އެ އަޅުގަނޑު މި ބަލަނީ ތިބެގެން. ހަމަ އެ ހަމަ ލޮލުން ކުރެވޭ ފާފައެއް ހަމަ. ލޮލުން ކުރެވޭ ފާފައެއް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މީހަކާ ދިމާލަށް ވަރަށް ފޮނި މީހެކޭ، ވަރަށް ނުލަފާ މީހެކޭ ބުނެފިއްޔާ އެ ވާނެތޯއޭ އެ މީހެއްގެ އަބުރަށް އަރައިގަތް ކަމަށް؟ އާދެ، މިހާރު ވަރަށް ނުލަފާ މީހެކޭ ކަލެއަކީ އެހެން އަދި ބުނެގެން އަބުރަށް އަރައިގަތް ކަމަކަށް ނުވާނެ. މިހާރު އަބުރު، މީހާގެ އަބުރު އެ ބަލަނީ އަނެއް އޭނާޔަށް މުޖުތަމަޢުގަ އޭނާ ފަޟީޙަތްވެ، އޭނާގެ ގަދަރު ވެއްޓި، އޭނާގެ އިޙްތިރާމް ކެނޑި، މިކަންކަން ވާ ކަންކަން އޭނާ އެ ކަންތައްތައް ބެލެވެނީ އަބުރަށް. މީހަކު ރުޅިއައިސްގެން ވެސް މީހަކާ ދިމާ ބުނާނެ ކަލޭ ހާދަ ނުލަފާ މީހެކޭ، ހާދަ ފޮނި މީހެކޭ. އެއަކަށް އަދި ނުވާނެ އަބުރަށް އެރުމެއް. އަބުރަށް އެރުމެއް ނުވާނެ. އަދި އެހެން ބުނުމަކުން އޭނާގެ ގަދަރެއް ވެސް ކުޑައެއް ނުވާނެ މުޖުތަމަޢު ގަދަރުވެރިޔަކު. މިއަދު މުޖުތަމަޢު ކިތައް ގަދަރުވެރިންނާ ދިމާ ބުނާނެ ކަލޭ ހާދަ ފޮނި މީހެކޭ. ކަލޭ ހާދަ ނުލަފާ މީހެކޭ. މިހާރު މި ފޭސްބުކް އެއްޗީގަ މި އޮންނަނީ ކޮމެންޓު ލިޔެފަ. މީހަކު ކިތަންމެ ހެޔޮ އެއްޗެއް ބުނާ މީހާ ދިމާ ވެސް އެބަ ގޮވާ، އެ ހުރިހާ އެއްޗެއް އެބަ ގޮވާ މިއަދު. ކަލެއަކީ ހާދަ ނުލަފާ މީހެކޭ. އެ އެބަ ގޮވާ މިއަދު. އެހެންމަ އެ އަދި އަބުރަށް އެރި ކަމަކަށް ނުބެލޭނެ. އަބުރަށް އެރި ކަމުގަ ވާނީ އެ މީހާ މުޖުތަމަޢުން ފަޟީޙަތްވެ، އޭނާގެ އަގު ވެއްޓޭ ފަދަ ކަމެއް ނުވަތަ އޭނާގެ އިޙްތިރާމް ކެނޑި، ގަދަރު ގެއްލި ކަހަލަ ކަމެއް އޭގެ ސަބަބުން ވާ ކަންތައްތަކަށް ބެލެވޭނީ އެ އަބުރަށް އެރި ކަމުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފައިކުރި ތަބިކަށްޓަށްވުރެ ތިރިއަށް ބެހެއްޓުމުގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ އަދި ބައެއް މީހުން އެބަ ބުނޭ ނިޔަތުގަ ބޮޑާވެރިކަމެއް ނެތްނަމަ ތަނބިކަށިން ތިރީގަ ބެހެއްޓިދާނެ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ވެސް އަންހަށް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުއްދަ ދެއްވިއޭ. ޝޭޚް ތަންކޮޅެއް ތަފްޞީލުކޮށް މިކަމުގެ ޖަވާބު ދެއްވަފާނަންތޯއޭ؟ އާދެ، ތަނބިކަށިން ތިރިއަށް އިޒާރު ބެހެއްޓުން ނުވަތަ ފަޓުލޫނު ވިޔަސް އަދި މުންޑު ވިޔަސް ބެހެއްޓުން އެއީ ޙަރާން ކަމެއް އެއީ. ތަނބިކަށިން ތިރިކުރުން އެއީ ޙަރާން ކަމެކޭ އަޅުގަނޑު މި ބުނީ އެކަމަށް ވަޢީދު އައިއްސަ އިނީމަ. ވަޢީދު އައިއްސަ އިނީމަ ފުރަތަމަ ޙަދީޘްގަ މީނީ ما أسفل من الكعبين من الإزار ففي النار. ތަނބިކަށިން ތިރިއަށް އިޒާރުން ދާ ބައި ވަނީ ނަރަކައިގައޭ. އަލިފާނުގައޭ އެ ބައި ވަނީ. ދެން މިތާނގަ ބައެއް މީހުން ޖޯކެއް ޖަހާފާނެ، އެއްބައި ނަރަކައިގަ ހުރެފާނެ، އެއްބައި ނަރަކައިން ބޭރުގަ ހުރުން އެއީ ކިހިނެއް ވާނެ ކަމެއްހޭ. މިހާރު ނަރަކައިގެ އެއްބައި ހުރެފަ އޭގެ ބައިވަރު ދަލީލުތައް އެބަހަރި. މިސާލަކަށް އެ ނަރަކައިގެ އެންމެ ލުއި ޢަޒާބު ވެސް މިހިރީ އަލިފާނުގެ ފައިވާނެ. ނުވަތަ ފައިގެ އިންނަ އަޑިގަނޑުގަ، ފައިގެ ދަށްފުރުގެ އިންނަ އަޑިގަނޑަށް ނަރަކައިގެ އަނގުރު އަލިފާންގަނޑެއް ލައިގެން އެ މަތީގަ ހުންނަ މީހާ. އެމަ ވަކި ބައެއް އަލިފާނުގަ ހުރެދާނެ. އަހަރު މި ﷲ ގެ މަގުގަ ޑިއުޓީ ދޭ މީހާ، މުސްލިމް ޤައުމެއް ހިމާޔަތްކުރުމަށް ޑިއުޓީ ދޭ މީހާގެ ލޮލުގަ އަލިފާނެއް ނުހިފާނެ ވާހަކަ ނަރަކައިގެ. އެމަ އެކަހަލަ ބައިވަރު ރިވާޔަތްތައް އެބަހުރި. މިސާލަކަށް މިވެނި ގުނަވަނެއްގަ އަލިފާނެއް ބީހިވެސް ނުލާނެ މީހަކަށް. އޭނަ އެއްކޮށް ނަރަކައިން އަދި ދިޔަޔަސް. އެމަ އެގޮތަށް އައިސް ހުރި ރިވާޔަތްތައް އެބަހުރި. އެމަ އެ ބައި ވަނީ ނަރަކައިގައޭ. އޮތީ އެއް ޙަދީޘް. އިޒާރުން ތަނބިކަށިން ތިރިއަށްދާ ބައި ވަނީ ނަރަކައިގައޭ. އަނެއް ޙަދީޘްގަ މީނީ لا ينظر الله يوم القيامة إلى من جر ثوبه خيلاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގެ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނެޔޭ ބޮޑާވެރިކަމުގެ ގޮތުން އިޒާރު ދަވަމުންދާ މީހާޔަކަށް. ބޮޑާވެރިކަމުގެ ގޮތުން އިޒާރު ދަވަމުންދާ މީހަކަށް. މިހާރު މިތާނގަ މީނީ ދެ ޙުކުމެކޭ އައިއްސަ މީނީ. އެމަ ދެ ޙުކުމެއް ދެ ކަމަކަށް އައިއްސަ އޭނީ. މިހާރު ހަމައެކަނި އިޒާރު ތިރިކުރުމާ ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކުރުމާ އެއީ ދެ ކަމެކޭ އެއީ. އެމަ އެކަން އަޅުގަނޑުމެން އެއްކޮށްލައިގެން ކަމަކު ނުދާނެ ދެ ކަމެއް. މިހާރު ޝޭޚް މުޙައްމަދު ޞާލިޙު ޢުސައިމީން އެކަލޭގެފާނު ވިދާޅުވަނީ، އެ ދެ ކަންތައް އެކެއް ނުކޮށްލެވޭނެ. ދެ ޙުކުމެކޭ އައިއްސަ އޭނީ. އެ ފުރަތަމަ އޭނީ ހަމައެކަނި ތިރިކޮށްލުން. ތިރިކޮށްލީމަ އެ ބައި ހުރި ނަރަކައި ކަމަށޭ. އަނެއް ޙަދީޘްގަ އޭނީ ބޮޑާވެރިކަމުގެ ގޮތުން އިޒާރު ދަވަމުންދާ މީހާ ﷲ ޤިޔާމަތްދުވަހު ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނެ ވާހަކައެއް. އެމަ ދެ ކަމެއް މީ. އެމަ މި ދެ ކަންތައް އެއްކޮށްލައިގެން ކަމަކު ނުދާނެ. މިހާރު ތިރިކޮށްލުން އެ ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްލިޔާ އެ ޢަޒާބު ލިބޭނީ. އެނޫން ގޮތަކަށް މިހާރު ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްލައިފިއްޔާ ޢަޒާބު މާ ބޮޑޭ. އޭނީ އެހެން ޙަދީޘެއްގަ އައިއްސަ. ބޮޑާވެރިކަމުގެ ގޮތުން ނޫން ގޮތަކަށް ތިރިކޮށްފިއްޔާ އެ ބައި ހުރީ ނަރަކައި ކަމުގަ އޭނީ އަނެއް ޙަދީޘްގަ. އެމަ ދެ ކަމެއް އެބަ މި ކަމުގަ. ދެ ގޮތަކަށް އައިއްސަ އޭނީ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އެމަ ހަމައެކަނި ބޮޑާވެރިކަމުގެ ގޮތަކުން ނޫން. ހަމަ މީހާ ތިރިކޮށްލިޔަސް އިޒާރުން ތަނބިކަށިން ތިރިއަށް އޭނަ ތިރިކޮށްފަ ބަހައްޓައިފި ކަމުގަ ވެއްޖިޔާ އޮތީ ވަޢީދު އައިއްސަ. ދެން ބޮޑާވެރިކަމުގެ ގޮތުން ވެއްޖިޔާ ދެ ޢަޒާބު އޭނަ ލިބޭނެ. އެއް ޢަޒާބަކީ އޭނަ ތިރިކުރި ކަމުގެ ޢަޒާބު. ތަނބިކަށިން ތިރިއަށް ތިރިކުރުމުގެ ޢަޒާބު. އަނެއްކަމަކީ ބޮޑާވެރިކަމުގެ ޢަޒާބު. އެހެންވެގެން އެތާނގަ އޭނީ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނެ، ރަޙްމަތުގެ ބަސް ވަޙީއެއް ނުކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެއް. އެ ރަޙްމަތުގެ ބެއްލެވުމުން ﷲ ނުބައްލަވައިފިޔަކަސް ސުވަރުގެއަކަށް އޭނާއަކަށް ނުވަދެވޭނެ، އޭނާ ދާނީ ނަރަކަޔަށް. އެހެންވީމަ އެ އެއްކޮށް އޭނާ އެދިޔަ ނަރަކަޔަށް. ދެން އަނެއްކާ ބޮޑާވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ހިތުގަ ހުންނަ މީހާވެސް ސުވަރުގެ ނުވަންނާނެ ވާހަކަ އޮތީ ޙަދީޘްގަ. އެހެންމަ އޭނާވެސް ދާނީ ނަރަކަޔަށް. އެހެންވީމަ މީގަ މީނީ ދެ ކަމެއް އައިއްސަ. އެހެންމަ މި ކަމަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްފިއްޔާ އަދި ޢަޒާބު މާ ބޮޑު. ބޮޑާވެރިކަމެއް ނެތަސް އޭނާ ތިރިކޮށްފިއްޔާ ވެސް އޮތީ ޢަޒާބު. އެހެންމަ ތަނބިކަށިން ތިރިއަށް ކޮންމެ ގޮތެއްވިޔަސް ތިރިކުރުން އެއީ ޙަރާން ކަމެއް. ޙަރާން ކަމެއް އެއީ. ދެން މިސާލަކަށް މީހުން ބުނަނީ ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްފިއްޔާއޭ. ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްފިއްޔާ ޢަޒާބު ލިބޭނެ. މިހާރު ﷲ ގެ ނަބިއްޔާ އެބައިން ޙަދީޘްފުޅު ކުރައްވާފަ ބޮޑާ ތިރިކުރުން އެއީ ބޮޑާވެރިކަމެއް. ޙަދީޘް ކުރަނީ، إياك وإسبال الإزار فإنها من المخيلة. ތަނބިކަށިން ތިރިއަށް އިޒާރު ތިރިކުރުމުން ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، އެއީ ބޮޑާވެރިކަމުގެ ގޮތުން ހިމެނޭ ކަމެކޭ އެއީ. އެހެންމަ ތަނބިކަށިން ތިރިއަށް މީހާ އިޒާރު ތިރި ކުރަންވީ ކީއްވެގެން؟ އެންމެ ފުރަތަމަ އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ބޭނުން. ތަނބިކަށިން ތިރިއަށް އިޒާރު މައްޗަށް ނަގަން އަންގަވާފަ އޮއްވަ ތިރި ކުރަންވީ ކީއްވެގެން؟ މުސްލިމު މީހާ. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، إزرة المسلم إلى نصف الساقين، މުސްލިމު މީހާގެ އިޒާރު ހުންނަން ޖެހޭނީ ކަރިމަތީގެ މެދަށޭ. ކަރިމަތީގެ މެދަށޭ ހުންނަން ޖެހޭނީ. ولا حرج ولا جناح فيما بينه وبين الكعبين. ދެން ތިޔަބައިމީހުންނަކަށް ފާފައެއް ނުވޭ އެ ކަރިމައްޗާ ތަނބިކަށްޓާ ދެމެދުގަ ކޮންމެ ހިސާބެއްގަ ބެހެއްޓިޔަސް. ފާފައެއް ނެތޭ. އެކަމަކު ތަނބިކަށިން ތިރިކޮށްފިޔާ ފާފަވެރިވާނެ. ތަނބިކަށިން ތިރިކޮށްފިޔާ ފާފަވެރިވާނެ. ދެން އަބޫބަކުރުގެފާނުގެ ވާހަކަ ހިތާނގަތީ، ނަންގަތީ. އަބޫބަކުރުގެފާނާ ހިސާބަށް ދާނީ ކާކު؟ އަބޫބަކުރުގެފާނު ﷲ ގެ ނަބިއްޔާ ޚާއްޞަ ކުރެއްވީމާ، ދެން އަޅުގަނޑުމެންނަށް މައްސަލަ ނެތްތާ އަބޫބަކުރުގެފާނު ދަމަމުން ހިންގެވިޔަސް އިޒާރު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރު ފުރަތަމަ މިތާނގަ އަބޫބަކުރުގެފާނު ދެންނެވި ވާހަކަ ވެސް އަޑުއައްސަވާ. އަބޫބަކުރުގެފާނު ވެސް ވިދާޅުވަނީ ﷲ ގެ ނަބިއްޔާ މިހާރު އެކި މީހުންގެ މި ބަނޑާ ހުރިހާ އެއްޗެއް މި އެކި ވަރާ، އެކި ގޮތާ. އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ބަނޑު ތަންކޮޅެއް ބޮޑަށް ލީމާ ދެން ތަންކޮޅެއް ފަސޭހައިން ތިރިއަށް ސޮހިގެން ދޭ އެބަ. އެހެންވެގެން ބައެއް މީހުން ތިބޭނެ ފަޓުލޫނު މިހެން ބެލްޓު އަޅައިގެން ކޮނޑުގަ އަޅުވައިގެން ތިބޭނު. އެއީ އެއްކަލަ ބަނޑު ލީމަ ދެން އެއްކަލަ ހަރުންލާ ސޮއްސާލާތީވެ. އަބޫބަކުރުގެފާނު ތަންކޮޅެއް އެކަލޭގެފާނު ބަނޑުފުޅު ތަންކޮޅެއް ބޮޑު ކަމުން އެކަލޭގެފާނު ވިދާޅުވި ﷲ ގެ ނަބިއްޔާއޭ މިގޮތަށް ޙަދީޘް އައިސްފަ އިނީމާ، އެކަލޭގެފާނު ﷲ ގެ ނަބިއްޔާ ސުވާލު ކުރައްވަނީ ﷲ ގެ ނަބިއްޔާއޭ ތިމަންނަ ވަރަށް ފަރުވާތެރި ނުވެއްޖިއްޔާ، ވަރަށް ފަރުވާތެރި ނުވެއްޖިއްޔާ ތިމަންނަގެ އިޒާރު ތަނބިކަށިން ތިރިއަށް ދޭ. ވަރަށް ފަރުވާތެރި ނުވެއްޖިއްޔާ. މާނައަކީ ފަރުވާތެރި ވާތީތާ އެހެން އެ ވިދާޅުވީ. ވަރަށް ފަރުވާތެރި ނުވެއްޖިއްޔާ ދޭ. އެހެންމަ އެކަލޭގެފާނު ވަރަށް ފަރުވާތެރި ވަޑައިގަންނަވާކަން އޭގެން އެބަ ހާމަވޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވީ، أنت لست منهم. ކަލޭގެފާނު އެ މީހުންގެ ތެރެއިން ވެވަޑައެއް ނުގަންނަވައޭ. މާނައަކީ ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކުރާ މީހުންގެ ތެރެއިން ކަލޭގެފާނު ވެވަޑައެއް ނުގަންނަވައޭ. އަދި ﷲ ގެ ނަބިއްޔާ އޮތީ އެކަލޭގެފާނަށް ތަޒްކިޔާ ދެއްވާފަ، އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ، އެކަލޭގެފާނުގެ އިޚްލާޞްތެރިކަމާ، އެކަލޭގެފާނުގެ ދީންވެރިކަމާ، ތަޤްވާވެރިކަމާ، ވަރަޢަވެރިކަމާ، އެކަލޭގެފާނު ލޯމަރުއްވާފަ، އެކަލޭގެފާނަށް ތަޒްކިޔާ ދެއްވާފަ، އެ ހިންގަވާ ވަޑައިގަންނަވަނިކޮށް، އެއްދުވަހަކު އެ އަޞްޙާބުބޭކަލުން ދަންނަވަނީ ތިޔަބައިމީހުން ސުވަރުގޭގެ ތެރޭގަ މީހަކު ހިނގާފަ އަންނަ މަންޒަރު ބަލަންޏާ، ބައްލަވާ ރޭރޭ އަންނަ މީހާޔާ. ސުވަރުގެ ތެރޭގަ ހިނގާލާފަ އަންނަ މީހެކޭ އަންނަނީ. އަބޫބަކުރުގެފާނަށް އިޝާރާތް ކުރައްވާ. އެހާ ވަރުގަދަ ގެރެންޓީއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ދޫފުޅުމަތިން ދެއްވާފައި އޮތީ. ﷲ ގެ ނަބިއްޔާއަށް އެހާ ވަރުގަދަ ޔަގީންކަމެއް ދެއްވާފަ އޮތީ އެއީ ސުވަރުގޭގެ އެންމެ މަތިވެރި ދަރަޖާގެ ބޭކަލެއްކަމަށް އެއީ. އަނެއްކާ އެކަލޭގެފާނުގެ ޙަދީޘް ކުރައްވަނީ އަބޫބަކުރުގެފާނުގެ އީމާންކަން އެއްކޮޅަށްލާފަ މުޅި އުއްމަތުގެ އެންމެންގެ އީމާންކަން ތިލަފަތުގަ އަނެއްކޮޅަށްލިޔަސް އަބޫބަކުރުގެފާނު ކޮޅަށް ބަރުވާނެ ވާހަކަ. އެވަރުގެ ބޭކަލެކޭ އެއީ. އެކަލޭގެފާނު އެ ވިދާޅުވަނީ ވަރަށް ފަރުވާތެރި ނުވެއްޖިއްޔާ އިޒާރު ތިރިއަށްދޭ. ﷲ ގެ ނަބިއްޔާ ވިދާޅުވަނީ ކަލޭގެފާނު މައްސަލައެއް ނެތޭ، ކަލޭގެފާނު އެ މީހުންގެ ތެރެއިން ނުވެޔޭ. އެކަލޭގެފާނު ގޮތަށް ޙަދީޘް ކުރަމަ ދެން މައްސަލައެއް ނެތްތާ ގަސްތުގަ ތިރި ކުރިޔަސް. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، لقد اطلع الله على أهل بدر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަދުރު ހަނގުރާމަ ވަޑައިގެންނެވި ޞަޙާބީންނަށް ޚާއްޞަ ބެއްލެވުމަކުން ބައްލަވާފައޭ. وقال، އަދި އެބައިމީހުންނަށް ޙަދީޘް ވަޙީ ކުރައްވާފައި ވަނީ، اعملوا ما شئتم قد غفرت لكم. ބޭނުން ޢަމަލެއް ކުރަމުން ދާށޭ، ކުރިއަށް ފުއްސަވާ ދެއްވާފީމޭ. ބަދުރު ހަނގުރާމަ ވަޑައިގެންނެވި ބޭކަލުންނަށް ކުރިއަށް ފުއްސަވާ ދެއްވާފައި ތިޔަ ތިއްބެވީ ބޭނުން ޢަމަލެއް ކުރަމުންދާ. މައްސަލައެއް ނެތެއްނު. ﷲ އޮތީ އެކަން ދެއްވާފަ. ދެން އެ ބޭކަލުންނާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ ކޮންމެ ކަމެއް ކޮންމެ ގޮތަށް އެ ބޭކަލުން ކުރޭ. އެއީ އެ ކަންތައް ގޮތަށް ކުރީ. ﷲ އޮތީ ތަޒްކިޔާ ދެއްވާފަ. ޙާޠިބު ބުނު އަބީ ބަލްތަޢާ، އެ ބަދުރު ހަނގުރާމަ ވަޑައިގެންނެވި ބޭކަލެއް، އެކަލޭގެފާނު އެކަލޭ މައްކާ ފަތަޙައިން ރަސޫލުﷲ ވަޑައިގަންނަވާ އުޅުއްވިއިރުގަ، މައްކާގެ އެއްވެސް މީހަކަށް އެނގި ނޭނގޭ ގޮތަށް ވަޑައިގަންނަވާ އެކަލޭގެފާނު އުޅުއްވީ. ސިއްރު ސިއްރުން މައްކާއަށް ވެދެވަޑައިގަންނަވަން އުޅުއްވީ. އެކަލޭ އެތާނގަ ހަނގުރާމަ ހިނގާފާނެތީވެ. އެ ގެފުޅު ހުރީ އެތާނގަ ޙުރުމަތްތެރި ކުރެއްވާ ބިމެއް. ޙާޠިބު ބުނު އަބީ ބަލްތަޢާ ސިޓީއެއް ލިޔުނީ މައްކާގެ އަހުލުވެރިންނަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ލަޝްކަރާގެން ހަނގުރާމައަށް ވަޑައިގަންނަވަން އެބަ އުޅުއްވައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީގެ ޒަރީޢާއިން އެންގެވީ ޙާޠިބު ބުނު އަބީ ބަލްތަޢާ މިކަން މިގޮތަށް ކުރައްވައިފިއޭ. އަދި އެ ސިޓީ އަންހެނެއްގެ އަތަށް ދީފިއޭ، އަންހެން މީހާ މިހެން ތަނަކުން ބައްދަލުވާނެ، އަންހެން މީހާގެ އަތުން ސިޓީ އަތުލައްވާނެ. ﷲ ގެ ނަބިއްޔާ އަޞްޙާބުބޭކަލުން ފޮނުއްވީ އެ ސިޓީ އަތުލައްވަން. ސިޓީ އަތުލައިގެން ގެނައީ. ގެނައިމަ ޙާޠިބު ބުނު އަބީ ބަލްތަޢާ ޙާޟިރު ކުރައްވާފަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނާ ސުވާލު ކުރެއްވި. ސުވާލު ކުރަމުން ކުރިއަށް ޢުމަރުގެފާނު، ޢުމަރުގެފާނަކީ ދެން ތަންކޮޅެއް އަވަސްވެވަޑައިގަންނަވާ ބޭކަލެއް. ޢުމަރުގެފާނު ވިދާޅުވީ، ﷲ ގެ ނަބިއްޔާ، އެ މުނާފިޤު ކަލޭގެ ބޯ ކަނޑާލަން ތިމަން ކަލޭގެފާނަށް ހުއްދަ ދެއްވާށޭ. ކީކޭ ﷲ ގެ ނަބިއްޔާ ވިދާޅުވީ؟ ސުބްޙާނަﷲ ޔާ ޢުމަރޭ، ޢުމަރޭ، ސުބްޙާނަﷲ. ބަދުރުގެ އަހުލުވެރިއެކޭ އެއީ. ބަދުރުގެ އަހުލުވެރިއެކޭ، ބަދުރުގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން ﷲ ވަޙީ ކުރެއްވި އެއްޗެއް ކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ ހެއްޔޭ؟ اعملوا ما شئتم قد غفرت لكم. ބޭނުން ޢަމަލެއް ކުރަމުން ދާށޭ، ފުއްސަވާ ދެއްވާފީމޭ ކުރިއަށް. އެހެންވީމަ، ﷲ ތަޒްކިޔާ އެ ބޭކަލުން ދެއްވާފަ، ދެން އެ ބޭކަލުން ކުރައްވާ އެއްވެސް ޢަމަލަކާ އަޅުގަނޑުމެންނަކަށް ނީންނާނެ ބެހުމެއް. ބަދުރުގެ އަހުލުވެރިންނޭ. އަހުލުވެރިންނަކާ ނުބެހެވޭނެ. އަބޫބަކުރުގެފާނަށް ﷲ ނަބިއްޔާއާއި ތަޒްކިޔާއެއް ދެއްވީ ކަލޭގެފާނު އެމީހުންގެ ތެރެއިން ވެވަޑައެއް ނުގަންނަވަމު. އެހެންމާ ދެން އަބޫބަކުރުގެފާނު ތިރިކުރެއްވިޔަސް އަޅުގަނޑުމެންނާ ދެން ކޮން ކަމެއް؟ އަޅުގަނޑުމެންނަށް އޮތީ އައިސް އަޅުގަނޑުމެން މައްޗަށް ނަގާރޭ ތަނބިކަށިން ތިރިއަށް ދުއްވާލައިގެން ނުވާނެ. ދެން އަބޫބަކުރުގެފާނު ހުއްޖަތަކަށް އަޅުގަނޑުމެން ނެގޭނެތަ؟ އަބޫބަކުރުގެފާނު އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތަޒްކިޔާ ދެއްވާފަ. އެކަލޭގެފާނު ތަޒްކިޔާ ދެއްވީމަ ދެން މައްސަލައެއް ނެތެއްނު. މިސާލަކަށް އެކަލޭގެފާނު ޚާއްޞަ ކުރެއްވި މީހުންގެ ތެރެއިން ޙުކުމަކަށް މީހަކު މިސާލަކަށް. ކަލޭގެފާނު މި ޙުކުމުގަ ހިމެނިވަޑައެއް ނުގަންނަވައޭ މިސާލަކަށް. އެހެންވިޔަކަ ދެން އެކަލޭގެފާނު ޚާއްޞަވީއޭ، އެކަލޭގެފާނު ޚާއްޞަ ކުރެއްވި ބޭކަލަކު. ދެން އަޅުގަނޑުމެންނަކަށް އޭނާ ހުއްޖަތަކަށް ނުކެރޭ، އޭނާ ކީއްވެގެންހޭ ޙުކުމުން ޚާއްޞަވީ، އޭނާ ވީމަ ތިމަންނަ ވެސް ވާނެ ޙުކުމުން ޚާއްޞަވާން. އެހެންނެއް އަހަރުމެންނަކަށް ހުއްޖަތެއް ނުދެއްކޭނެއްނު. މިހާރު އަބޫބަކުރުގެފާނު ﷲ ނަބިއްޔާ އެގޮތަށް ޙަދީޘް ކުރެއްވީމަ ދެން އަޅުގަނޑުމެންނަކަށް އަބޫބަކުރުގެފާނު ހުއްޖަތަކަށް ނުނެގޭނެ. އަބޫބަކުރުގެފާނު ތިރިކުރީމަ ތިމަންނަ ވެސް ޖެހޭނެ ތިރިކުރަން، މައްސަލަ ތިމަންނަ ވެސް ހުއްދައޭ. އަބޫބަކުރުގެފާނު ތިރި ކުރެއްވީއެއް ނޫނޭ. އަބޫބަކުރުގެފާނު އެ ބަނޑުފުޅު ހުންނަ ގޮތުން ތިރި ވަނީއޭ. އެހެންވެ އަބޫބަކުރުގެފާނު އެ ވާހަކައެއް ދެންނެވީ ވެސް. ދެންނެވީމަ ﷲ ނަބިއްޔާ އޮތީ ޙަދީޘް ކުރައްވާ ކަލޭގެފާނު އެމީހުންގެ ތެރެއިން ވެވަޑައެއް ނުގަންނަވަމު. އެހެންމަ އެކަލޭގެފާނު އޮތީ ޚާއްޞަވެފަ އެކަމަށް. އަދި އެކަލޭގެފާނު ފަރުވާތެރި ވަރަށް ބޮޑަށް ނުވެއްޖިއްޔާ އެކަން ވާ ކަމަށް އެކަލޭގެފާނު ވިދާޅުވީ ވެސް. އެކަލޭގެފާނު ފަރުވާ ކުޑަ ކުރައްވާނެ ކަން އެއީ އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވޭނެ ކަމެއް ނޫން އެއީކީ. އެކަހަލަ ކަމަކަށް އެކަލޭގެފާނު ފަރުވާ ކުޑައެއް ނުކުރައްވަވާނެ. އާދެ. އެހެންވީމާ އެ ކޮންމެ ގޮތެއްވިޔަސް އެ އިޒާރު ތަނބިކަށިން ތިރިއަށް ތިރިކުރުމަކީ އެއީ ޙަރާމް ކުރެވިފަ، ޙަރާމް ކަމެއް އެއީ. އެކަން ފިރިހެނުން ކޮށްގެން ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ޞާއްފާތު ސޫރަތުގެ 130 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، سلام على الياسين. މި އާޔަތުގަ އިލްޔާސްގެފާނަށް ނިސްބަތް ކުރައްވާ އިލްޔާސީންއޭ ވަޙީ ކުރައްވާފަ މިވަނީ ކިހިނެއްވެގެންތޯއޭ؟ އާދެ، އެ އިލްޔާސާ އިލްޔާސްގެފާނަށް ތަބާވި މީހުން. އެއީ އެކަލޭގެފާނާ އެކަލޭގެފާނަށް ތަބާވި މީހުންނަށް އޭނީ އިޝާރަތްކޮށްފަ. سلام على الياسين. އެ ރަސޫލާއަށް ތަބާވި މީހުންނަށާ އެކަލޭގެފާނަށާ. އެ ގޮތަށް އޭނީ ޖަމްޢުގެ ޞީޣާ ގެންނަވާފަ. އެކަލޭގެފާނަށާ އެކަލޭގެފާނަށް ތަބާވި މީހުންގެ މައްޗަށް ސަލާމަތްކަން ހުއްޓޭ. އާދެ. ދެންމެ ސުވާލަކީ، ރަށްރަށުގަ ބަހައްޓާފަ ހުންނަ މޮނިއުމެންޓުގެ ސޫރަ ސިފަވާގޮތަށް އެފަދަ އެއްޗެހި ބެހެއްޓުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މޮނިއުމެންޓު ބަހައްޓާއިރުގަ ސޫރަ ވާގޮތަށް ނުވަތަ ސޫރަ ސިފަވާގޮތަށް ބެހެއްޓުމަކީ. އާދެ، މިހާރު ސޫރަޔަކަށް އެގޮތަށް ވަންޏާ ކޮންމެ ގޮތެއްވިޔަސް މަނާވާނެ. ސޫރަޔަކަށް ސީދާ ވަންޏާ. މިހާރު ސޫރަ، ދެން މީހުން މިސާލަކަށް ސޫރަ ކޮށްފާނެ ސޫރައެއް ނުވިޔަސް. މިސާލަކަށް އަޅުގަނޑުމެން ވެސް ބައެއް އެއްޗެހި އެބަ ސިފަ ކުރަމުތާ. މިސާލަކަށް ވިލާގަނޑު އެއްޗެހި އަޅުގަނޑުމެން އެބަ ސިފަ ކުރަމު ބައެއް ފަހަރު. އެ ދެން ބަލަހައްޓަން އިނދެގެން ގޮތަށް ހިތަށް ތަޞައްވަރު ކުރީމަ ބައެއް ފަހަރު ސިފަވޭ. އެހެންނޫން؟ އެގޮތަށް އަދި ސިފަވާވުން އެއީ ސިފަވުމެއް ނޫން. މިހާރު ސިފަ ސޫރައެއް ގޮތަށް އަސްލު ހަމަ އޭތި ސިފަ ކުރެވޭ ގޮތަށް އިނދެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އެ ވާނީ ސޫރައެއް އޭރުން އޭތި ކަމަކު ނުދާނެ. ރަނގަޅެއް ނުވާނެ. އާދެ. އާދެ، މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު ޖެހިފަ އޮތުމާއެކު އަޅުގަނޑު މިރޭގެ ޕްރޮގްރާމްގެ މި ފަހު ސުވާލު މި ކޮށްލަނީ މިހާރު. އިނގޭތޯ؟ މިހާރު އޭގެ ފަހުގަ މިރޭ ޕްރޮގްރާމް އިންޝާﷲ ނިންމާލާނީ. މަސްޖިދުލް ޙަރާމްގަ ނަމާދަށް ހުންނަ މީހާގެ ކުރިކަނޑާފަ ދިޔުން ހުއްދަ ކަމުގަ އަޑުއަހަމެ. މި ކުރީގަސް ކުރެވިފަ ސުވާލެއް. އެކަމަކު މި ސުވާލު މިވަނީ، މި މަސްޖިދުލް ޙަރާމް ނުވަތަ އެތަނުގަވާ ހޮޓަލެއްގަ ހުންނަ މިސްކިތެއް ކަމުގަ ވިޔަސް މިކަން ކުރުން މީ ހުއްދަ ކަމެއްތޯއޭ، މީ ކިހިނެއް ކިހިނެއް އޮންނަ ކަމެއްތޯއޭ؟ އާދެ، މަސްޖިދުލް ޙަރާމަކަށް ޚާއްޞަ ކުރައްވާފައި އެއްވެސް ޙަދީޘެއް އައިސްފައެއް ނެތް. ދެން މިސާލަކަށް ޢިލްމުވެރިން ގޮތަށް ވިދާޅުވެފަވަނީ މަސްޖިދުލް ޙަރާމަށް އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ޚާއްޞައޭ މަސްޖިދުލް ޙަރާމުގަ ޙާލަތު އޮންނަ ގޮތުން. އެ ފުރަތަމަ ސަފުވެސް ހެދިފަ މި ހުންނަނީ އެހެން މިސްކިތްތަކާ ޚިލާފަށް. ވައްކޮށް ހެދިފަ މި ހުންނަނީ ސަފުތައް. ދެން އަނެއްކާ އެތާނގަ ޠަވާފު ކުރާ މީހުންތައް އެ ވަރަށް އޮންނާނެ. އަނެއްކާ އެހެން މިސްކިތަކަށް ޖަމާ ނުވާ ވަރަށް މީހުން އޮންނާނެ އެތާނގަ. ދެން އަނެއްކާ މީހުން ނަމާދު ކުރާކަށް މީހުންގެ އެހާ ހޭލުންތެރިކަން ވެސް ނުހުރޭ. ތަނެއް ތަނެއް ނުބަލައި ކޮންމެ ތާކުވެސް ނަމާދު ކުރަން ފަށާފާނެ. މީހަކަށް ހިނގާލެވޭކަށް. ދެން އެތާނގަ މަޖުބޫރު ވާނެ އެ ކުރިކަނޑާފަ ދާން. އިތުރު ގޮތެއް ނޯންނާނެ އެތާނގަ. އެހެންމަ އެތާނގަ އެ ނޫން ގޮތެއް ނުވެސް އޮންނާނެ އެތާނގަ. އެހެންވީމަ މަސްޖިދުލް ޙަރާމް އެގޮތަށް ޚާއްޞައޭ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. ޙަދީޘަކުން ޚާއްޞަ ކުރައްވާފައެއް ނެތް. މާނަޔަކީ އެ ޒަމާނުގަ ދެން އެހާ މީހުންނަށް ވެސް ގިނައެއް ނޫން. އެ ޒަމާނުގަ ހަމަ މަސްޖިދުލް ޙަރާމްގަ ވެސް މީހަކު ކުރިކަނޑައެއް ނުދެވޭނެ. މަނާ. އެކަމް މިހާރު މީހުންތައް ގިނަވެގެން ދިޔަ ދިޔައިނުން ކުރި ނުކަނޑާ ވާކަށް ނޯންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެތަން ޙަރަމްފުޅުން ބޭރަށް ނިކުންނަންޏާ އެތަން މީހަކު ހުރަސް ކަނޑާފަ ދެވޭނީ. ދެން އަނެއްކާ މީހުން ނަމާދު ކުރަން ކުރާކަށް ނުބަލާނެ، މީހުން ފަރާކަށް ނުބަލާނެ. ތަނެއް ތަނެއް އެ ހަމަ ޖެހުނު ތަނަކު އެބަ ފަރާ. އަނެއްކާ އެ ޠަވާފު ކުރާއިރުގަ އެ މަޤާމް އިބްރާހީމް ކައިރީގަ ދެ ރަކުޢަތް ނަމާދު ކުރަން އަންގަވާފަ މި އޮންނަނީ ޤުރުއާނުގަ. އެ މަޤާމް އިބްރާހީމް ކައިރީގަ މިހާރު ކިހިނެއް ނަމާދެއް ކުރާނީ މީހަކު؟ ޠަވާފު ކުރާ ތަނުގެ މެދުގައި ހުންނަނީ މަޤާމް އިބްރާހީމް. އެ އިބްރާހީމްގެފާނުގެ ފިޔަވަޅުފުޅު އިންނަ ފޮށި ލާފަ. އެތާ މީހަކު ދެ ރަކުޢަތް ނަމާދެއް ކިހިނެއް ކުރާނީ؟ އޭނަ ސަޖިދައަށް ގޮސް ބޮލަށް ވެސް މީހަކު އަރާފާނެ. މީހުން އެވަރަށް ޠަވާފު ކުރަން އެތާ މި ހިންޏަކަށް ވަދެވޭނެ ޖާގައެއް ވެސް އިންނާނެ. މީހުން އެވަރަށް ޠަވާފު ކުރަން އޮއްވާ ގަދަ ދައްކާފަ އެތާ ހަމަ އެ މަޤާމް އިބްރާހީމް ކައިރީ ދެ ރަކުޢަތް ނަމާދު ކުރަން މަސައްކަތް ކުރާ މީހުން އެބަ ނުވެސް ކުރެވެޔޭ. ބަތާނަ ފުރުން ވެސް އެބަ ޖެހޭ. މީހުން އެކޮޅުކޮޅުން ވެސް އެ ނަމާދު ކުރަން ހަދާގެން އެބަ އިޙުރާމް ވެސް އެބަ ދޭ ބައެއް މީހުންގެ. އޮރިޔާން ވެސް ވޭ ބައެއް މީހުން. އެ ހާލަތުގަ ވެސް ބޭނުން ގަދަ ދައްކާ އެތާ ކުރާން. ޢިލްމުވެރިން ވިދާޅުވަނީ އެތާނގެ މަޤާމް އިބްރާހީމް ކައިރީ ކުރާ ދެ ރަކުޢަތް ޙަރަމްފުޅުގެ ކޮންމެ ތާނގެ ކުރިޔަކަސް މައްސަލައެއް ނެތޭ. އެ ސަބަބަކީ މިހާރު މަޖުބޫރީ ހާލަތު. އެތާނގައި އެ މަޤާމް އިބްރާހީމް ކައިރީގަ އެ ހުރިހާ އެންމެން ދެ ރަކުޢަތް ނަމާދެއް ކުރަން ވެއްޖެ ޠަވާފު ކުރާނީ ކިހިނެއް އެތާނގަ؟ އާދެ، އެހެންވީމަ ޚާއްޞައެއް ވަކި ނޫން ކަމަކު އެތާނގަ ހާލަތު ހުރި ގޮތުން މަޖުބޫރީ ހާލަތެއް އެއީ. މީހުން ކުރިކަނޑާ ނުގޮހެއް ނުވާނެ އެތާނގަ. ދެން އޮތީ މަސްޖިދުލް ޙަރާމް ފިޔަވާ ދެން އެތާ ކައިރީގަ ހުންނަ މިސްކިތްތަކާ ހޮޓާތަކުގެ އެތަންތާނގަ ނުވާނެ ގޮސްގެން ކުރިކަނޑައެއް. އެތަންތަނަކަށް ނާންނާނެ. އެ މަޖުބޫރީ ހާލަތެއް ދިމާވެއްޖިއްޔާ، ކުރިކަނޑާ ނުގޮސް ނުވެއްޖިއްޔާ ތާ މިހާރު އެ މަޖުބޫރީ ހާލަތު އެ ޙަރާމް ކަންތައް ހުއްދަ ކުރޭ. الضرورات تبيح المحظورات. އެ އުސޫލީ ގަވާއިދުގައި މި އިންނަނީ އެ މަޖުބޫރީ ހާލަތު އެ ޙަރާމް ކަންތައް ޙަލާލު ކުރޭ. އެމަ ޙަރާމް ކަންތައް ޙަލާލު ވާނީ އެ މަޖުބޫރީ ހާލަތަށް އައިމަ އެ ކޮންމެ ތަނަކު ކަމުގަ ވިޔަސް އެ ކަންތައް އެގޮތަށް އިންނާނީ. އެހެންމަ އެހެން މިސްކިތްތަކުގެ ހާލަތަކަށް ނާންނާނެތާ. އެހެން މިސްކިތަކު ދެން އެވަރަށް މީހުން ޖަމާވާ މިސްކިތެއް ކަމުގަ ވެއްޖެ އެ ހާލަތު އައިސްދާނެ. އެ މަޖުބޫރީ ހާލަތު އައިސްފިއްޔާމަ އެތާނގަ ވެސް އެ ހުއްދަވާނެ. އާދެ. އާދެ. އަދި މިރޭ ޕްރޮގްރާމް ދެން މި ހިސާބުން އަޅުގަނޑުމެން މި ނިންމާލަނީ. މިރޭ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ހުރިހާ ސުވާލުތަކަށް ޝޭޚް މިރޭ ޖަވާބު އެރުވި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި ދީނުގެ ކަންކަން އަބަދުވެސް އަހާ އޮޅުންފިލުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.